วนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา อันความกรุณาปราณี จะมีใครบังคับก็หาไม่ หลั่งมาเองเหมือนฝนอันชื่นใจ จากฟากฟ้าสุราลัยสู่แดนดิน ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ ตื่นจื้นขึ้นมาก็มาฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บนห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ในเวลาตี้เปิ้นหลับเปิ้นนอนกั๋น แต่ตี 2 ตี 3 นี่หลับโมน หลับลุ่มดีอี้นะ เปิ้นว่า เปิ้นเวลาหลับเวลานอน แต่บางคนนั้นตื่นมาก็นอนบ่หลับนะ ก็เลยมาฟังรายก๋านตุ๊ลุง ก็ฟังประคับประคองไปหื้อมันแจ้งเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็สรรหาตังสาระนานาต่างๆ ข้อคิดในตางธรรม ผ่องก้ามรดกธรรม เอานำธรรมกำสอนนะ นำเสนอศรัทธาญาติโยมได้ฟังกั๋นไป ฟังกั๋นประคับประคองแก้ง่อมแก้เหงากั๋นไปเนาะ ศรัทธา แต่ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีแต่ละคืน แต่ละคืนตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ตี 3 นี้ไปนะ ตี้เปิ้นนำเอารายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์ไปออกสถานีของเปิ้น แผ่ผายกระจายเสียงไปหื้อต้านผู้ฟังตางบ้านตางจองนี่ ตุ๊ลุงก็จะได้นำไหว้พระหื้อเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลเนาะ กับต๋นกับตั๋วครอบครัว อยู่ดีมีสุขเนาะ อายุหมั้นขวัญยืน ปราศจากตุ๊กข์โศกโรคภัย ขอเจ็บบ่หื้อมาใก้ ขอไข้บ่หื้อมากาย มีสรีทีฆะ อายุหมั้นยืนยาวเน่อ อ้าว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา พระพุทธศาสนา วัดวาอารามข่วงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มาปิ๊นหน่อเน่อนาบุญศรัทธา ได้มาสักการะปู๋จาทำบุญกราบไหว้นะ มาปิ๊นผู้ตี้นำกึ๊ดนำสร้างปกสร้างห้างแป๋ง ถาวรวัตถุภายในวัด มาจัดก๋านบริหารผ่อคอยดูแล โสตโยโกฮ้องก้ามาปิ๊นศรัทธา ปั๋นศีลปั๋นปอนหื้อศรัทธาญาติโยมตังหลายเนาะ ก็ขอหื้อเฮาได้เข้าไปตังวัดตังวา ใจ๋ใส่ดูแลพระเณร ซึ่งปัจจุบันก็หน้อยลุงหน้อยลุงไป บางวัดก็มีตุ๊นสองตุ๊น อันนั้นก็จ้วยกั๋นอุปถัมภ์บำรุง จ้วยกั๋นปกป้องพระพุทธศาสนาเฮาเน่อ แล้วก็ป้อหลวงแม่หลวงก็ดี ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หื้ออัน ปิ๊นล่มโพธิ์ล่มไทรนะ ของลูกของหลาน ปิ๊นตี้ปรึกษาของลูกของเต้าต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู่ปิ๊นกีมไป ป้อบ้านแม่บ้านก็ดี จะไปกาดไปลีก่อน ขับรถขับลาออกคุ้มออกโคก ก็หื้อมีสติก่อนสตาร์ทรถ มันหนักมันหลายเนาะ ก็ขอเดินทางไปดีมาดี ทั้งขาไปทั้งขากลับเน่อนะ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนบุญแห่งสถานีแต่ละคืน แต่ละคืนตี้เปิ้นมีคุณูปการ มีบุญนะ ต่อหื้อเฮาตังหลายได้ฟังกั๋นเนี่ย เปิ้นได้ออนไลน์ไปสถานีของเปิ้น ส่งกระแสเสียงไปตังบ้านตังจอง ปี้น้องศรัทธาป้อหลวงแม่หลวงเขาได้ฟังกั๋น ก็เป๋นก๋านตี้ว่าย้อมจิตย้อมใจ๋ เป๋นก๋านสืบจะต๋าคนเฒ่าคนแก่ไปในโตโตยอี้นะเนาะ ต้องขอขอบคุณกับคืนสถานีวิทยุ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมมาส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปแล้วเนาะ องค์ขะหลงในเมืองก็ฟังกั๋นครอบคลุมกั๋นหมดเน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวย ลิงก์สัญญาณไป ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรม สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตยนะครับเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ FM นะฮะ 96.75 เมกะเฮิรตซ์เนาะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ และขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ ตึงสองคืนตวยเนาะ แล้วขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปางนะ FM 106.50 เมกะเฮิรตซ์เนาะ โดยเมตตาธรรม โดยอาจารย์ด็อกเตอร์จีรศักดิ์ ปันลำเนาะ เปิ้นเป๋นผู้อำนวยก๋านสถานีคืนบุญนี่นะ ขอบคุณด็อกเตอร์พัชริยา ฟองจันตา โดยฝ่ายสถานีเปิ้นก็ลิงก์สัญญาณไป หื้อปี้น้องศรัทธาตางลำปาง เขลังนคร เมืองรถม้าก็ฟังกั๋นมากโป่งหลงหลายเนาะ แล้วก็ปี้น้องบ้านไก๋ตวย ปู๊นเปิ้นอยู่สีคำเรดิโอบ้านนาเหลิงเนาะ นาเหลิงนอก อำเภอเวียงสา จังหวัดน่านเนาะ FM 92.50 เมกะเฮิรตซ์เนาะ อันนี้ก็เป๋นเจ้าของคืนบุญสถานีแต่ละคืนเนาะ ตี้เปิ้นมีคุณูปการ มีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นเนี่ยนะ ศรัทธา โดยเฉพาะก็ ตางเจ้าของสถานีก็บ่ปิ้นหลับบ่ปิ้นนอนเหมือนกับเฮาตังหลายถ้าฟังกั๋นเนี่ยนะ ก็เปิ้นได้เกาะก้องสัญญาณไปแล้วก็ปลอดภัยนะ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไปเนาะ ฟังกั๋นไป ครูบาอาจ๋ารย์มาแต่ละต๋นแต่ละองค์ก็มาเผยแผ่ธรรมเนาะ มาด้วยความตั้งอกตั้งใจ๋ บ่ได้มีอามิสสินจ้างอันใด มาด้วยจิตอาสาเนาะ ศรัทธา ศรัทธาเฮาก็ฟังเนาะ ป้อหลวงแม่หลวงเฮาก็ฟังด้วยจิตอาสา มันก็ลุกมาฟังกั๋นด้วย ลุกมาฟังกั๋นไปนะ วันนี้เฮามาปะกั๋นก็ตรงกับวันอังคารตี้ 14 แล้วเนาะ ศรัทธาเนาะ วันนี้วันตี้ห่อ วันห่อวันเนบแล้ว พูกก็วันศีลแถมแล้ว วันตี้ 15 นี่เป๋นวันศีลนะโยมเนาะ ศีลออกวัสสานะ ออกวัสสาแล้วก็ยังเป๋นเทศกาลของตานตอดกฐินกั๋นเนาะ ศรัทธาเนาะ ตานตอดกฐินกั๋นแต่ละวัดแต่ละวา เปิ้นก็ตานกฐินกั๋นนะ บางต๋น บางวัดบางวาก็จั่วปู๊น เดือนยี่ปิงปู๊นนี่นะ สุดท้ายเดือนยี่ปิงปู๊นเนาะ ศรัทธาเนาะ เดือนยี่ปิงนี่ก็พร่ำว่าเป๋นวันตี้วันลอยกระทงตวยเนาะ แล้วก็เป๋นวันตี้จะได้วันสุดท้าย ตึกเดือน 10 เดือนยี่ปิงอะเนาะ ศรัทธา จากหั้นไปก็จะเป๋นประเพณีก้ามสังฆาไปนะ จะหลุบจะลองก้าปอยหลงปอยหล่อกั๋นไป ออกแรงแห่งไขมาแล้วนี่นะ แต่ก็เดี๋ยวนี้ก็ยังอยู่ในช่วงก๋านตอดกฐินกั๋นไปเนาะ ศรัทธาญาติโยม เอ้า เมื่อมาปะกั๋นแล้ว วันนี้วันอังคารตี้ 14 เดือนตุลาคม 2568 ตุ๊ลุงก็จะนำเสนอเนาะ ศรัทธา สิ่งละอันพันละน้อย ข้อคิดคติธรรมในวัยเกษียณ 10 ข้อนี่ เป๋นเจื้อใดจะลองฟังผ่อนะ แล้วก็จะโหลดเล่านิทาน เล่านิทานชาดกตี้เล่ากั๋นมาละ โคสกเศรษฐีนี่เป๋นจาใด แม่นกั๋นเนาะ เดี๋ยวจะเล่าหื้อฟัง ลืมเก่าลืมใหม่ไปนะ ก็เป๋นน้ำธรรมกำสอนในพระพุทธศาสนาของเฮา เอา ฟังข้อคิดวัยเกษียณ หื้อศรัทธาได้ฟังกั๋นก่อน ถ้าเป๋นคนบ้านนี่เปิ้นจะเกษียณอายุคู่ก้ามสังฆาเนี่ย 60 ปี๋นะ ศรัทธาเนาะ แต่ถ้าเป๋นตุ๊เจ้านี่เป๋นเจ้าคณะตำบลก็ต๋าม เป๋นเจ้าคณะอำเภอก็ต๋าม เปิ้น 80 ปี๋กั๋นเนาะ นะ เถิงจะปลด แต่ถ้าว่าเป๋นเจ้าอาวาสนี่บ่โดดเต้ามรณภาพปู๊นน่ะเนาะ ไม่มีก๋านปลดเนาะ ข้อคิด 10 ประก๋านเนาะ ศรัทธา ตุ๊ลุงเอานี่มาไว้ก่อน ข้อคิด 10 ประก๋านสำหรับเพื่อนเพื่อนวัย สว. นี่ ลองฟังบ่นะ ศรัทธาเนาะ อย่างเฮาตังหลายเนี่ย ตึงมีก๋านปลดเกษียณนี่นะ ไม่มีก๋านเกษียณสำหรับก๋านทำบุญ ทำไปตลอด ข้อตี้ 1 วัยเกษียณนะ ข้อตี้ 1 ยามเจ๊าถ้าเฮาตื่นมาแล้ว เพราะได้ยินเสียงนาฬิกาปลุกก็ดี หรือว่าได้ยินเสียงโทรศัพท์มือถือ หรือว่าเสียงอื่นๆ ของอัน ขอจุ่งยินดี แสดงว่าเฮายังครองโลกอยู่ แน่ ตี้มีความฮู้สึกว่า เออ อันนี้เสียงนาฬิกาปลุก อันนี้เสียงโทรศัพท์นะ หรือว่าเสียงอื่นๆ เฮาจับใจ๋ความได้ว่า เออ ก็เรียกว่าเสียงโทรศัพท์ เสียงอัน เสียงนาฬิกาปลุก เออ เนาะ มากำโทรศัพท์ อะโหล อะโหล เนี่ย เออ อันนั้นนี่บ่ใจ้ อ่ะ บ่ใจ้ อ่ะ เออ อำใส่มือเนาะ ต่อไปข้อตี้สองเน่อ ลงเน่อ ข้อตี้สอง หลังจากตื่นนอน จงดื่มน้ำ กิ๋นน้ำเน่อลงเน่อ กิ๋นน้ำนี่เป๋นยานะ ขับถ่ายของเสียเน่อ ลุกมาก็กิ๋นน้ำ ดื่มน้ำ แล้วก็ส่งข้อความคิดถึง คิดถึงคนตี้ตันฮักและก็ห่วงใย นั้นแสดงว่าสมองยังเฉียบแหลมอยู่เนี่ย สมองยังเฉียบและมีสุขภาพดี ตันสามารถเริ่มต้นวันใหม่ได้ตี้อย่างสดใสได้ นี่ ศรัทธาเนาะ คือหมายความว่าตื่นมาก่อน กิ๋นน้ำไว้ก่อน ดื่มน้ำกั๋นไป แล้วก็ส่งอันข้อคิด ยังหื้อตังคนตี้ตันฮักแล้วก็ห่วงใย แสดงว่าสมองเฮายังเฉียบอยู่อะ อันนี้ข้อตี้สองเนาะ ต่อไปข้อตี้สามนะลงเนาะ ข้อตี้สาม ตันยังได้ฮับข้อความแล้วก็โทรศัพท์จากเผินๆ จวนไปฮับประทานอาหาร ไปหลิ้นกีฬา หลิ้นเกมกีฬา แล้วก็ไปปบปะสังสรรค์กับเปิ่นๆ นั่นหมายความว่าตันยังมีความสัมพันธ์ตี้ดีกับผู้คนรอบข้าง เนี่ย เปิ้นฝูงมิตรสหายบริวารแวดล้อมยังคงคิดถึงตันอยู่ เออ เข้าท่าเน่อ อันนี้นะ ข้อตี้สามนะ ข้อตี้สี่แล้วว่า ข้อตี้สี่นี่เปิ้นว่า เอ๊ะ นะลงเนาะ บางครั้งบางคนอาจจะอู้ใส่ร้ายหรือว่านินทาเล่าขวัญตันลับหลัง เนี่ย เล่าขวัญลับหลัง นั่นหมายถึงว่า หมายความว่า ตันยังเป๋นคนตี้สำคัญในใจ๋ของพวกเขา ซึ่งบ่มีจีวิตตี้ดีเต้าตัน เออ จึงควรฮู้สึกว่าโจคดีมีความสุขแล้ว นี่ ศรัทธา กันว่าเปิ้นเล่าขวัญนินทาเฮานี่นะ แสดงว่าเฮายังอยู่ในหัวใจ๋เขาอยู่ เขายังกึ๊ดเถิงเฮาอยู่นะ เออ ว่าปล่อยเขาเล่าไปเนาะ เล่าขวัญมันจะมีดู นินทามากับความสรรเสริญ มันโลกธรรมทั้งแปด ใผจะมาสรรเสริญเฮาตลอดเวลา กันเปิ้นจังเฮา เปิ้นก็เล่าขวัญเฮาอันนั้นกะนะ กันเปิ้นยังมีความเคารพนับถือเฮา เปิ้นก็จะอันสรรเสริญเฮาอีกอะนะ โลกธรรมทั้งแปด มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศ มีสรรเสริญก็มีนินทา มีสุขก็มีตุ๊กข์ มันคู่กั๋น คู่กับโลก ต่อไปข้อตี้ห้านะลงเน่อ หากกังวลใจ๋ว่าตันอ้วนเกินไปนะ แสดงว่าตันก่ำลังกิ๋นดีอยู่ดีนะ และมีอาหารอร่อยดี มีประโยชน์นะทุกมื้อ มีประโยชน์ทุกมื้อ จงอย่าไปกังวลใจ๋ เพราะทั้งหมดตี้อู้เถิงก๋านมีสุขภาพดี มีอายุยืน มีภูมิคุ้มกันตี้ดี ล้วนมาจากก๋านฮับประทานอาหารนะลงเน่อ ก๋านกิ๋นข้าวเนี่ยนะ อาหารตี้ดี มีคุณค่า ขอหื้อตันควบคุมทุกอย่างหื้อปอดีปอสมควร นี่ ฮู้สึกว่า เออ กิ๋นข้าวลำได้นะ กิ๋นข้าวลำ กิ๋นน้ำลุง มีพยาธิโรคา กิ๋นได้ อู้ได้ ไปได้ เปิ้นว่าหื้อก่อ อาจ๋ารย์มหาเปิ้นว่า กิ๋นได้ หลับได้ ถ่ายได้ สมองดีอะเนาะ หมายความว่าเฮากิ๋นได้เนี่ย ศรัทธา เฮากิ๋นคนเดียวมันอิ่มนะ หื้อคนมาป้อนนี่มันบ่อิ่มนะ อำกำอะ อำกำอะ กิ๋นได้ หลับง่าย บางคนนอนบ่หลับนะ คนเฒ่าก้ำสังก้า อย่างตุ๊ลุงเขานี่ กำมันหลับไปสักกำ มันสะดุ้งตื่นมาแล้วมันบ่หลับแล้วนี่นะ กำมันตื่นเลยนะ มันจะนอนบ่หลับนะเนาะ ก๋านหลับง่ายนะ สัก 8 โมงก้าก็หลับ พอตื่นมาสะดุ้งตื่น พอ 5 โมงปลายแล้วลุกมาเนี่ย โอ้ หลับหลุ่ม เปิ้นว่านะ หลับอิ่มดีแต๊ๆ หลับหลุ่มดีนะ ก๋านเฮาหลับได้ดีเนี่ย มันดีนะลุง ก๋านเฮาบ่ได้หลับไว้นะ ต๋ามันเป๋นหมงเป๋นหมางนะ โอ้โต ต๋าเหลืองเมืองมืด โอ้ ผ่ออันใดมันเป๋นอันใดนะ ก๋านนอนบ่หลับเนี่ย กิ๋นก็บ่ลำเลยนะ โอ้ นักแก่ กิ๋นได้ หลับง่าย ถ่ายง่าย ก็เฮาถ่ายเนี่ย สะดวกสบายแล้วดีละนะ ก๋านจะไปก๋านไปงาน เฮาได้ถ่ายไปแล้ว เออ สบาย แล้วก็สมองดี นี่ สมองดีก็คือไม่เป็นอัลไซเมอร์ มีสมองปลอดโปร่ง กึ๊ดได้นะ อดีต ปัจจุบัน อนาคตนี่กึ๊ดได้เด้อ อันนี้เป๋นสมองดีเนาะ ศรัทธา อ้าว ต่อไปข้อตี้หกเนาะ หลวง หากต้านออกไปทำก๋านทำงาน ทำกิจกรรมกับเปิ้นๆ นี่นะ เช่น ไปรับประทานอาหาร หรือว่าไปกิ๋นข้าว อู้คุยกั๋นไป เที่ยวกั๋นไปตวยกั๋น ทัศนศึกษาในสถานตี้ต่างๆ เนี่ย หลวงเอ้ย แล้วก็เปลี่ยนสภาพแวดล้อมนะ เปลี่ยนสภาพแวดล้อม นั้นย่อมพิสูจน์ว่าต้านมีมาตรฐานชีวิตตี้ดี นี่ เปลี่ยนมาตรฐานนะ ศรัทธาเนาะ คือเปลี่ยนสภาพ เปลี่ยนสิ่งแวดล้อม นี่ อันนี้ข้อตี้หกนะ ข้อตี้เจ็ดเหรอ หากต้านมีอายุเกิน 65 ปี๋ไปนะ จงดีใจ๋และก็ภูมิใจ๋ เพราะมีงานศึกษาวิจัยระดับโลก ตี้จี้ว่ามีแค่ 8 ใน 100 คนตี้มีอายุเกิน 65 ดู โอ้โห เข้าท่าเลยหลวงเน่อ หลวงอายุเต้าเฮือ ฮะ ถามอายุเต้าเฮือ ข้อตี้แปด ถ้าต้านยังสามารถออกไปจับจ่ายซื้อของตี้ตลาด ซื้อผักซื้อป๋ามาทำอาหาร สายต๋ายังดีนะ หูก็ยังดีอยู่ ฮู้วิธีส่งข้อความตางโทรศัพท์มือถือ เขียนบันทึกความทรงจ๋ำ เขียนเรื่องราวต่างๆ ได้ นับว่าต้านโจคดีตี้สุดแล้ว ตี้มีจีวิตประสบความสำเร็จ นี่ เออ นี่นะ ศรัทธา มีความทรงจ๋ำดีนะ ก๋านไปจ่ายตลาดได้นี่ดีอะนะ ข้อตี้เก้าสุดท้ายลงเน่อ ข้อตี้เก้านะ หากว่าต้านยิ้มเมื่อก่ำลังอ่านบทความนี้ แสดงว่าต้านเป๋นคนตี้มีความสุขแล้วก็ภาคภูมิใจ๋ นี่ มีเก้าข้อเน่อ ศรัทธา สำหรับวัยเกษียณนี่นะ บทความนี้มีความหมายและเป๋นความจริงมากๆ เน่อ ตังเก้าข้อนะ เป๋นความจริงนะลูกนะ หากว่าต้านส่งบทความนี้ไปหื้อเปิ้นๆ แสดงว่าต้านบ่เป๋นคนหันแก่ตั๋วเนี่ย ต้านจะมีจิตใจ๋อบอ้อมอารี เป๋นคนตี้ฮักผู้อื่น โปรดหื้อเปิ้นวัยเกษียณของต้านได้อ่านบทความนี้ บ่ต้องอ่านนะ ตุ๊ลุงอ่านหื้อฟังแล้วเน่อ จบลงไปอันเนี้ย ศรัทธา ขอบคุณเน่อ คุณโยมยุพิน หอมมาลานะ ปี้น้อย เปิ้นส่งมาจากปู๊น แม่โยกปู๊นนะ บทความตี้ดีๆ เนาะ ศรัทธา ใผมีข้อความดีๆ ก็ส่งมาเน่อ ส่งมาได้ ศรัทธาญาติโยม เอามาเป๋นวิทยาทาน เอามาเป๋นวิทยาทานนะ ศรัทธาญาติโยมตังหลาย อันนี้มีอย่างใดนี่ แหมบทนึ่งกั๋นนี่ แหมบทนึ่ง ให้เตรียมรับมืออุณหภูมิ โหโห อันนี้มันใจ๋กั๋นเนี่ย โอ้ อันนี้ ปุโธ่ สิงคโปร์ อินโดนีเซีย ปู๊นนี่ เอาด้วยแหละ อันนี้นะ อ่ะ ต่อไปเอาอันนี้มาว่าแหมกำนึ่งก่อนเน่อลุงเน่อ ชาดกนะ ชาดก เดี๋ยวอาจจะมาเล่าหื้อฟัง เป๋นจาใด ยาวเหมือนกั๋นเน่อ ถ้าจะจับเวลาปอดีอะ 1 ชั่วโมงนี่นะ มันเถิงชั่วโมงก่อนแหละ กั๋นตุ๊ลุงแหม่ไปตางอื่นนะ มาขี่แหม่ไปตางอื่นนะกะ เรื่องกุมภโคสกเศรษฐี นี่ กุมภโคสกเศรษฐีนี่เป๋นจาใด ลองฟัง เรื่องนี้มีมาว่า ครั้งนึ่งเกิดอหิวาตกโรค อันนี้โรคตี้มันติดต่อเน่อ อหิวาตกโรคในสมัยเมื่อก่อนเนี่ย โอ้ย คนต๋ายกั๋นเป๋นจ๋ำนวนนักเน่อลุงเน่อ สมัยแต่ก่อนนะ ถ้าอย่างโควิดเนี่ยก้าเนาะ ก่อนนะต๋ายขนาดอะ อันนี้มันติดต่อกั๋นเนาะ ครั้งนึ่งเกิดอหิวาตกโรคขึ้นในเรือนของท่านเศรษฐี โอ้ มาเกิดขึ้นในบ้านเศรษฐีในกรุงราชคฤห์ อหิวาตกโรคนั้นนะ เมื่อเกิดขึ้นแล้ว ก็จะทำหื้อสัตว์เล็กสัตว์น้อย หรือว่าคนก็ดี มันเริ่มตั้งแต่แมลงวันเนี่ยเป๋นต้นเหตุเน่อ ในเรือนหลังนี้ หลังนั้น เรือนหลังของเศรษฐีก็ต๋ายกั๋นไปเป๋นลำดับอะนะ เอิ้นของต้านเศรษฐี ก็ต๋ายกั๋นไปเบ่อยๆ บ่ว่าข้าราชบริวาร บ่ว่าคนใจ๊หยังก็ลืมกั๋นต๋ายว่ะ แต่ว่าถ้าว่าใผพังประตู๋เฮือนหนีออกไปอยู่ป่าได้ ผู้นั้นก็จักรอดต๋าย นี่ ผู้นั้นก็จักรอดต๋าย อันนี้เป๋นธรรมดาของโลกชนิดนี้นะ เพราะฉะนั้น เมื่อโรคติดเศรษฐี เศรษฐีกับภรรยาเนี่ยคือป้อแม่ มันติดแล้วก็สั่งหื้อลูกนะ ลูกบ่าว ลูกบ่าวนั้นมันยังอายุน้อยอยู่ ลูกเอ๋ย พังประตู๋เฮือนแล้วหนีไป จุ่งหนีไป บ่ต้องเป๋นห่วงป้อแม่ เอ้ยนะ ท่านบอกว่า เมื่อว่ารอดจีวิตกลับมาตี้เฮือนของเฮาแล้วนี่นะ อี่ป้อเอาสตางค์เอาเงินเอาคำไปฝังไว้นะ 50 โกฏิก่อนเน่อลูกเอ๋ย เอาไปฝังไว้ตี้โน้นนี่นะ ลูกจายได้ฮับฟังแล้วก็ได้ฮับกำสั่งแล้วก็กราบลาบิดามารดาป้อแม่ พังฝาเฮือนหนีออก หนีไปอยู่ตี้ซอกเขาตลอด 12 ปี๋ โด โรคอหิวานั้นหายแล้วบ่ จึงปิ๊กมากลับมาน่ะ เวลาเขาไปยังเป๋นคนหนุ่มคนน้อยอยู่ แต่พอกลับมาเนี่ย ปาว่าเป๋นคนใหญ่แล้วนะ ก็มีโหนดมีเคราเต๋มไปหมดแล้ว จึงบ่มีคนตังหลายฮู้จักได้นะ ใผจ๋ำบ่ได้สักคน เขาจึงไปดูตี้ฝังทรัพย์ ก็ยังหันยังมีอยู่ ยังมีดีอยู่ ยังมีใผมาขุดเอานี่นะ เอ้ย ก็กึ๊ดว่าบ่มีใผจ๋ำเฮาได้ ถ้าเฮาไปขุดเอาทรัพย์อี่ป้ออี่แม่มาขึ้นมาได้ต๋อนนี้ คนตังหลายก็จักมาเบียดเบียนทำลายเฮา จะมาปุ้นมายิง มาชิงเอาไปนี่นะ เฮาควรจะไปหาเป๋นลูกจ้างปลุกคนต๋อนเจ๊า นี่ หมายความว่าไปตี๋ตังตังตัง เนี่ย ไปปลุกคนต๋อนเจ๊า พวกนายจ้างได้จ้าง แล้วก็หื้อเฮือนอยู่อาศัยอยู่หลังนึ่งว่ะนะ ลุกมาเมื่อเจ๊ามืดก็ เขาก็เตียวปลุกจาวบ้านไปตลอดสองข้างตางบนถนนหลวงว่ะ เวลาสายก็เดินผ่าน เดินฮ้องเพลงนะ เดินฮ้องเพลงผ่านมาตางหน้าพระราชวัง กลับมาอยู่ตี้ ทำอย่างนี้ทุกวัน เป๋นทุกวันมานะ มีอยู่หั้นวันนึ่งเนาะ นะ มีอยู่หั้นวันนึ่ง บุรุษผู้นี้นะ มีอยู่หั้นวันนึ่ง พระเจ้าพิมพิสารเนาะ พระเจ้าพิมพิสารเป๋นพญาเจ้าเมืองเนาะ ผู้รอบฮู้ในเสียงทั้งปวงนะ พระเจ้าพิมพิสารนี่เปิ้นฮู้เสียงทั้งปวงนะ ก็ได้ทรงสดับเสียงฮ้องเพลงของกุมภโคสกะนี่นะ ทรงทราบว่า โอ้ เสียงของบุรุษผู้นี้มีทรัพย์นักเด้อนะ เปิ้นฮู้เปิ้นผู้นะ ฮ้องเพลงปุ๊บ เปิ้นฮู้ว่า บุรุษนี่มีทรัพย์นักเด้อ จึงตรัสขึ้นว่า เสียงใดจะ เสียงใดนะฮ้องเพลงน่ะนะ ขณะนั้นนางสนมเนาะ นางสนมคนนึ่งจึงสั่งหื้อบุรุษคนนึ่ง ลองออกไปผ่อดู มันเป๋นใผฮ้องเพลงก๋ายไปเนี่ยนะ ฮ้องเพลงผ่านไปเนี่ยนะ บุรุษนั้นก็กลับมาทูลว่า มันเป๋นเสียงของลูกจ้างคนนึ่งเนาะ พระราชาก็จึงทรงสดับแล้วก็ทรงนิ่งเสียนะ นิ่มอยู่นะ เลยนิ่งอยู่ เวลาทรงได้ยินเสียงของกุมภโคสกะ ในวันตี้สองก็ดี ตี้สามก็ดี จึงตรัสอย่างนั้นอีก นางสนมก็หื้อบุรุษออกไป และไปสืบ ได้ความมาทูลอย่างนั้นอีกนะ เมื่อหันว่าพระราชาทรงนิ่งอยู่ นางสนมนะ นางสนมนี่เปิ้นเป๋นคนตี้มีปัญญาเนาะ คนตี้มีปัญญา นางสนมนี่ก็จึงทูลขอสตางค์ ขอเงินอยู่ 1,000 ตำลึงเนี่ย แล้วก็ปาลูกสาวทูลลานะ ลาไป ปลอมตั๋วเป๋นคนสามัญชนคนธรรมดานี่ เตียวไปสืบไปจ๋นกระทั่งไปเถิงตี้พักของกุมภโคสกะในเวลาค่ำนี่ จึงไปขอพักค้างคืน ทีแรกกุมภโคสกะก็บ่ยอมนะ บ่ยอม บ่หื้อเข้าไปพัก แต่ถูกอ้อนวอนนักเข้านักเข้าก็ยอมอะ เ อได้ไปพักแล้วก็เตียวนะ นางสนมแล้วก็เตียวไปหาซื้ออาหารตี้ทำมา มาทำกับข้าว แบบอาหารวังว่าดู โอ้ หื้อกุมภโคสกะได้รับประทานน่ะ กุมภโคสกะก็ติดอกติดใจ๋ในรสชาติของอาหาร ทุกเจ๊าขึ้นมาก็ขอพักอีกคืนนึ่งนะ อีกวันนึ่งเอ๊ะนะ ทั้งทำอาหารอย่างดีหื้อกิ๋นอีก รุ่งขึ้นก็ขอพักได้อีกนะ พอพักมาหลายๆ วันเขาก็ออกอุบาย หื้อกุมภโคสกะนี่กับลูกสาวเกิดมีความรักใคร่พอใจ๋กั๋นว่ะ ยกลูกสาวหื้อ นี่ ลงทุนขนาดนั้นเกินนะ อยู่มาวันนึ่งนะ อยู่มาบ่กี่วันนางสนมก็ได้ออกอุบายก่ะ ออกอุบายเปื้อจะฮู้ว่า เอ๊ะ กุมภโคสกะนี่ จะเป๋นคนมีทรัพย์มากเหมือนกับพระเจ้าแผ่นดิน ว่าอย่างนั้นหรือไม่ นี่นะ จึงออกอุบายคือนางสนมนั้น ได้มีหนังสือ ลักล่อมแหล่ม กั๋นปิ๊นสมัยบ่าเดี่ยวก็ละส่งไลน์กั๋นเนาะ ล่อมแหล่มเขียนหนังสือก่อมไปทูลพระเจ้าแผ่นดินว่า ขอหื้อมีบังคับไปว่า หื้อโผคนในถนนเนี่ย มาหลิ้น มานั้นมาหลิ้นมหรสพอะนะ ถ้าหากว่าใผบ่มาหลิ้นก็จะถูกปรับ ปรับโทษเท่านั้น พระเจ้าแผ่นดินก็ทรงกระทำต๋าม นางจึงบอกหื้อลูกเขยว่า นะ จงไปหาเงินมาหลิ้นมหรสพ 1 หรือว่า 2 ตำลึงหื้อได้เน่อ นี่นะ ถ้าบ่ได้จะถูกปรับไหมนะ นี่นะ กุมภโคสกะก็บ่นอู้อี้ บ่นอู้อี้ แล้วก็ลอไปลักล่อมแหล่มไปขุดเอาทรัพย์ ขุมทรัพย์ตี้ป้อแม่ฝังไว้น่ะ อันนั้นมาส่งหื้อแม่ยายก่ะ เอาไปนะ อันนี้เอาไป 2,000 ไป 2 ตำลึง เอาไป 2 ตำลึงไปนะ แม่ยายก็ส่งเงินนั้นเข้าไปถวายนะ ส่งไปถวายอันพระราชานะ แล้วก็เอาเงินตั๋วเองน่ะ ใจ๊จ่ายในก๋านหลิ้นมหรสพไป นี่ อันนี้เปิ้นอุบายเนาะ ในกาลต่อมาอีกบ่กี่วันเน่อ ศรัทธา ก็ลอบหื้อมีหนังสือเนี่ย ลักล่อมแหล่มเขียนหนังสือก่อมไปบอก ไปทูลพระราชา พระเจ้าแผ่นดินนั่นละ หื้อบังคับเอาอย่างนั้นอีก หลิ้นมหรสพอีก กุมภโคสกะนะ ก็ไปลักไปขุดเอาเงินมาแถม หื้อแม่ยายไปแหม อย่างนั้นนะ แม่ยายก็ส่งสตางค์นั้นไปถวายพระราชา เก็บไว้เป๋นหลักฐานเองอะ อยู่มาบ่กี่วันนี่ มีหนังสือหื้อไปทูล หื้อสั่งราชบุรุษไปจับเอา ไปยับเอากุมภโคสกะน่ะ เข้าไปในวัง ไปในถวายนะ ส่วนว่าตนเองกับลูกสาวนี่นะ ลักล่อมแหล่มไปก่อนก่ะ เข้าไปในวังก่อน แล้วก็ไปแต่งตั๋วแบบอย่างนั้นของในพระราชวัง แต่งตั๋วเป๋นนางนาสนม เป๋นคนจั้นสูงละนะ ยืนอยู่ตี้เฝ้านี่ ปอกุมภโคสกะไปเถิงตี้เฝ้าก็หันแม่ญิงตึงสองนั้น ก็จ๋ำได้ว่า โอ้ อันนี้มันแม่ยายเฮาแล้วนี่ อันนั้นก็เป๋นศรีภรรยาเฮาแล้วนี่นะ จึงฮู้ทันทีว่า โอ้ บัดเดี๋ยวนี้เฮาเสียทีเปิ้นหื้อแล้ว เอ้ยดอก เนี่ย เสียทีอันแม่ยายเสียแล้ว ในขณะนั้นพระเจ้าแผ่นดินจึงตรัสถามว่า เออ เจ้ากุมภโคสกะ ใจ้ไหม นะ จึงกราบทูลว่า แม่นแล้วครับ พะยะค่ะ จึงตรัสว่า เหตุใดเจ้าจึงปกปิดขุมทรัพย์อันเป๋นอันมากนักไว้แต่ผู้เดียว เอ้ยนะ ไว้กิ๋นแต่ผู้เดียว กุมภโคสกะก็กราบทูลว่า โอ้ ข้าพระองค์บ่มีทรัพย์เลย บ่มีทรัพย์เลยว่ะ ข้าพระองค์มีลูก เป๋นลูกจ้างเขาว่ะ มันยอมรับแล้วนะ เป๋นลูกจ้างเปิ้น จึงตรัสว่าเหตุใด ก็พระเจ้าแผ่นดินจึงตรัสว่า เหตุใดจึงปกปิดเฮา ก็ตอบทูลว่า ข้าพเจ้านี้เป๋นคนตี้ว่าบ่มีจริงๆ มันจึงปฏิเสธตี้บ่มีแต๊ๆ พระเจ้าแผ่นดินจึงได้เอาสตางค์นั้นออกมาตี๋แผ่หื้อดู นี่ มันเหมือนกับเปิ้นรอซื้อยาบ้า มันจับพอดีเนาะ มันจำนนด้วยหลักฐานอะ แล้วก็จึงตรัสว่า อันนี้เป๋นเงินของใผนะ เป๋นเงินของเจ้าใช่ไหม เนี่ย เมื่อหันก็จ๋ำได้ว่า เออ บ่ฮู้ว่าจะทูลอย่างใดอะนะ แต่นิ่งกุ้มหน้าเหียว่า กุ้มหน้าอยู่ พระเจ้าแผ่นดินก็จึงตรัสถามว่า เหตุใดเจ้าจึงทำอย่างนั้น กุมภโคสกเศรษฐีก็เลย โคสกะอันใดนั้นมีเศรษฐีเด้อ จึงกราบทูลว่า ก็เพราะว่าข้าพระองค์บ่มีตี้ปึง บ่มีตี้ปึง บ่มีปี้ บ่มีน้องแล้ว จึงตรัสว่า ตี้ปึงของเฮาก็ยังมีอยู่ด้วยนะ ยังมาปึงเตือนพระเจ้าแผ่นดินนี่ เออ เปิ้นว่าประมาณทำนองนั้นนะ ควรอย่างยิ่งพระเจ้าข้านะ ตรงฮู้เรื่องเนี่ย ตุ๊ลุงว่าไปแล้วยังบ่ใค่ฮู้เรื่องนะ เพราะว่าข้าพระองค์บ่มีตี้ปึง จึงตรัสว่า ตี้ปึงของเฮาบ่ควรหรือ เนี่ย ตี้พระเจ้าแผ่นดินน่ะ ยังมาปึงตี้ข้าพระเจ้าแผ่นดินนี่เองนะ ควรอย่างยิ่งพระเจ้าข้า ถ้าอย่างนั้นเจ้าจงไป ทรัพย์ของเจ้ามีเต้าใด กุมภโคสกะก็ว่า มีตึงหมดนะก็ 50 บาท เออ บ่ใจ้ 50 โกฏิ พระเจ้าข้านะ 50 โกฏิอะ มี 10 ล้านอะ เอ้า หน่วยสิบร้อยพันล้านโกฏิ ตื้อยังนักเหลือโกฏิกั๋นนะ พระเจ้าแผ่นดินก็จึงหื้อผูกอันราชบุตรอะ นำเกวียนหลายร้อยเล่มนะ คือหลายร้อยลำนะ ไปขนเอาทรัพย์มาเทกองไว้หน้าพระลานหลวง ประกาศหื้อคนทั้งปวงมาประชุมดูผ่อดู มาผ่อดู แล้วตั้งกุมภะโคสกะนี่นะ เป๋นเศรษฐีประจ๋ำเมืองเลย ดู แต่ก่อนนี่ใผจะเป๋นเศรษฐีนี่ พระเจ้าแผ่นดินก็รวดแต่งตั้งนะ มันจะเป๋นเศรษฐีไปเลยนะ พระเจ้าแผ่นดินสถาปนาแต่งตั้งให้เป๋นเศรษฐีประจ๋ำเมืองเนี่ยนะ แล้วก็ยกธิดาของนางสนมน่ะ คือภรรยาเก่าของเปิ้นนั่นนะ เป๋นภรรยาแต๊ๆ แล้ว แล้วปากุมภโคสกเศรษฐีเนี่ยเข้าไปเฝ้าพระพุทธเจ้าและกราบทูลว่า ได้โปรดเถิดนะ ทอดพระเนตร ทอดพระเนตรบุรุษนี้เถิด ผู้มีความยินดี ผู้มีความยินดีอย่างยิ่งหายาก คือเขามีทรัพย์ถึง 50 โกฏินะ เขาก็ยังบ่แสดงอาการเย่อหยิ่งจองหองแต่อย่างใด ได้ทำเป๋นคนเหมือนกับแบบเป๋นลูกก๋ำพร้าหน้ามองเองกะ ก็ฮับจ้างอ้างบาย ฮับจ้างเลี้ยงชีพไปเป๋นวันๆ ว่ะ หม่อมฉันดูแล้วโดยอุบายของนางสนมคนหนึ่งนะ คือเปิ้นน่ะ นางสนมน่ะไปสืบหาเนาะ แล้วก็จึงตั้งหื้อเขาเป๋นเศรษฐีประจ๋ำเมืองนี่ แล้วก็ยกลูกสาวนางสนมน่ะ ตี้เกิดจากกระหม่อมฉันน่ะ หื้อแก่เขาโดยพระเจ้าข้านะ อันนี้ และพระพุทธเจ้าก็ตรัสว่า โอ้ ธรรมดาผู้มีความคิด มีสติ มีปัญญา มีกายวาจาใจ๋บริสุทธิ์ จึงหื้อคิดหื้อดีก่อน แล้วจึงพูด แล้วจึงอู้เองกะ หาเลี้ยงชีพโดยชอบธรรม ย่อมมียศศักดิ์เจริญขึ้นอย่างนี้แหละ มหาราช ไอ้เนาะ พอตรัสจบ พอจัดกำนี้จบ กุมภโคสกเศรษฐีก็ได้เป๋นพระโสดาบันว่าหั้น ได้เป๋นพระโสดาบันลงเนาะ ส่วนว่าพวกคนตี้ได้ฟังนั้นก็ได้รับประโยชน์เหมือนกั๋นหมด ได้ฟังถ้อยคำของพระพุทธเจ้า จึงได้ดังนี้ ว่ามาดังนี้ แล้วก็นำไปปฏิบัติ จบลง ศรัทธา จบงามแต๊ จบลงไปนะ โคสกเศรษฐี เอามาลืมเล่าหื้อศรัทธาได้ฟังเนาะ ก็จบลงไป ก็เดี๋ยวก็จะเอาอันนี้มาว่าแถมกำนึ่งเกินศรัทธา แล้วก็เดี๋ยวต๋อนตี้สองก็จะเสาะมาแถมอันนี้ ธุระในพระพุทธศาสนานี่มันมีสองอย่างเนาะศรัทธาเนาะ ธุระในพระพุทธศาสนานี่นะ มีอยู่สองอย่างด้วยกั๋น ก็คือ นึ่ง คันธธุระ คันธธุระนี่ก็คือธุระ คือก๋านเฮนซึ่งพระพุทธพจน์ทั้งสามปิฎกอะดู ได้แก่ก๋านศึกษาเล่าเรียนในพระพุทธพจน์ ในพระพุทธวจนะ เมื่อว่าจัดเข้าในธรรม ก็ได้แก่ปริยัติธรรมนั่นเองนะ ข้อตี้สอง วิปัสสนาธุระ ธุระก็คือก๋านเจริญวิปัสสนา แล้วก็ได้แก่ใจ๊ปัญญาพิจารณาซึ่งสังขารธรรม สังขารธรรมตังหลายเนี่ยหื้อหันแจ้งประจักษ์ต๋ามความเป๋นจริง ตลอดจ๋นได้บรรลุพระอรหันต์ เมื่อจัดเข้าในธรรมก็ได้แก่ปริยัติธรรม แล้วก็ปฏิเวท ปฏิบัติ ปฏิเวทตวยนะนะ ศรัทธา อันนี้ก็จบลงไป เอามาลื่มเล่าสู่ท่านผู้ฟังตังหลาย เอาความแก่นำกำ แก่สองอย่าง ความชรามีสองอย่างเน่อลุงเน่อ ก็ข้อตี้นึ่ง อัปปฏิจฉ ชรา อัปปฏิจฉันนะชรา นี่ข้อตี้นึ่งนี่นะ อันนี้แก่เพราะจาใด ความแก่ตี้เปิดเผย ความแก่เปิดเผยได้แก่สังผ่องเนี่ย ก็เฮาผ่อหันได้ชัดก็คือ เช่น ก๋านมีผมหัวเฮาหงอกก้า นี่ เถิงบอกเถิงวัยชราแล้วโด ผมหัวหงอกก้า เขี้ยวหล่อนก้า หลังก๋งก้า ไอ้วะ หนังเหี่ยวแห้งไปก้า อย่างอี้เป๋นต้น อันนี้มันได้หันได้ชัด ก็คือไปต๋ามสภาพ สภาพชรานะ หันโดยว่า ผิวพรรณวรรณะเกยเต่งตึงก็เหี่ยวแห้งไปอะกะ ผมหัวตี้ดำก็เลยขาวไปอะนะ ต๋าเกยหันถี่หันแจ้งก็เลยโมไป หูก็เหมือนกั๋น ฟังบ่ถนัดถนี เขี้ยวก็ฟันก็คอนหล่อนไปก็เยียะ มันเป๋นสัจธรรมเนาะ เอาข้อตี้สอง ปฏิจจฉันนะชรา อันนี้ผ่ออย่างใด ความแก่ตี้ปกปิดเน่อ ปกปิดจาใด คือความแก่ตี้ผ่อบ่หัน ก็ได้แก่ความเปลี่ยนแปลงไปต๋ามกาลเวลา ในแต่ละขณะเน่อ ในตางธรรมนั้นถือว่าทุกอย่างนั้นได้แก่ตั้งขึ้นตั้งอยู่ แปลว่าได้แก่ ในตางธรรมนั้นถือว่าทุกอย่างตั้งแต่เกิดเลยทีเดียว เกิดมาเช่น ก่ำลังเกิดเติบโตมาก็แก่จากเด็กโตเป๋นเด็กวัยรุ่นอี้นะเนาะ แก่ไปต๋ามนั้น นั่นก็คือความแก่นั่นเอง จบลงไปซะนะ เออ เอามาเสริมได้หน่อยเนาะ เอาละเนาะ ต๋อนนี้ก็ศรัทธาญาติโยม อู้เรื่องธรรมะธัมโมก็จบลงไปเต้าอี้ก่อน ก็เดี๋ยวก็จะเสาะมาแถมในชั่วโมงตี้สองเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็ตุ๊ลุงก็จะได้หยอบยั้งหื้อกำกะแหเนาะ หยอบยั้งหื้อกำนึ่งก่อน นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้หื้อกำเนาะ ก็เดี๋ยวก็มาอู้กั๋นในชั่วโมงตี้สอง ก๋านอู้ก๋านจ๋านี่ก็แต๊พ่องลิ้นพ่อง ก็เดี๋ยวมาฟังสองเฒ่าเนาะ สองเฒ่านี่ตี้เปิ้นเป๋นคุยโว แปลว่าขี้โว VIP นะ ปี้จะได้ เพลงตลกนะลุงเน่อ ลองฟังผ่อของคุณวิทูล ใจพรหม อ้าว ตุ๊ลุงพักกำเดียวก่อนเนาะ เจริญปอน ลาบดิบมันตึงบ่เหมือนลาบคั่ว ไส้อั่วมันตึงบ่เหมือนจิ๊นเก็ม บ่าวนาวบ่เหมือนบ่าวออ คนอู้หม้อบ่เหมือนคนอู้เอ็น ปี้หนานปันอยู่จังหวัดละปูน ปี้หนานบูนอยู่ตังศรีดงเย็น บวชแล้วบ่ได้เป๋นใหญ่เป๋นโต เพราะปี้หนานอู้หม้อ บ่ใจ้อู้เอ็น จากศรีดงเย็นไปหาเปื้อนละปูน สวัสดี เที่ยวหนานปัน สบายดีกะ เออ สบายดี แล้วเสี่ยวนันบุญล่ะ สบายดีเหรอ จะนั้นเนาะ ปี๋นี้ได้ลิ้นจี่หลังบ้านมาจ้วยกำเหียต้น ขายได้ 72,000 เชียว โอ้ ลิ้นจี่ต้นเดียว ขายได้ 72,000 ต้นท่าจะใหญ่เนาะเสี่ยวเนาะ อันใหญ่แต๊บ่ปอใหญ่ หน่วยมันดก รสหวาน กะลมกะล่อม ขนาดว่าข้าเก็บขายหมดแล้วนะ เขามาลู่ซื้อต้นมันแถม 700,000 ข้าเนาะก็ใค่ได้เงินก้อน ฟั่งไปเปียเขาบกมาขุด หน่วยมันออกติดต๋ามฮากมันแถม ลำลู่ลำลูบ ข้าเก็บไปขาย ได้แถมแปดเข่งนะเชียว เออ อู้อย่างอี้ แหลกนักเหมาะๆ สักกำเนาะเสี่ยวเนาะ น้อยใจ๋หวาน เปิ้นว่านานใจ๋เย็น ต้องมีหลักเกณฑ์ เพราะความฮู้เปียงปอ เปิ้นว่าน้อยบ่ดีเป๋นอาจ๋ารย์ เปิ้นว่านานบ่ดีเป๋นจ้างซอ จะกึ๊ดทำสิ่งใดแล้วก็ จะต้องได้ผ่อหื้อมันแน่ใจ๋ ทำหยังลงไป กั๋วเป๋นบาปเป๋นกรรม อันแล้วเชียวเนาะ เปิ้นอยู่ตังนี้ร่ำรวยหยังพ่องหา เออ ข้าก็มีบ่าลำไยอยู่หลังบ้านต้นนึ่ง เก็บขายได้ 83,000 อะ วัดเท่า อย่างอั้นมันก็ดกเหลือลิ้นจี่ข้าก่อนกาเชียว อันดกมันก็ปอให้ปอดี แต่หน่วยมันหลง ขนาดเขากิ๋นแล้ว เอาเปิกมันขว้างเหนี่นะ ไก่น้อยวิดขึ้นจับ เปิกบ่าลำไยปิ้นจะลีนโคบไก่น้อยไว้ ปิ้นจะลีนโคบไก่น้อยไว้ วันนึ่งๆ ไก่น้อยต๋ายเป๋นซาวอะเสี่ยว ปะ อู้อย่างอี้ แหลกนักกั๋นเหมาะๆ สักกำเนาะเชียวเนาะ ภายในมันตึงบ่เหมือนภายนอก แล้วแต่จะชอบ จิตใผใจ๋มัน ตั๋วเฮาตั้งแต่สีออกมาเลี้ยงงัวทำนา ไปเกี่ยวหญ้าตึงวัน งัวบราซิลผสมบราห์มัน เกี่ยวหญ้าอ่อนหื้อมันกิ๋นตึงวัน เพราะมันเป๋นงัวพันธุ์ จึงปันใหญ่ปันโต โอ พุทโธ ธัมโม ใค่หื้อเสี่ยวไปหัน โอ้ ไอ้เชียว ข้าเลี้ยงงัวไว้หั้นตวงนะ สูงใหญ่ ก้าหูมันยาว 174 วา แต่ว่าควันเครื่องบินเข้าต๋ามัน เป๋นน้ำต๋าย้อยวันค่ำ ข้าเอาโอ่งไปตวง ได้น้ำต๋ามัน 91 โอ่ง ขนาดข้าซื้อยามาหยอดต๋าหื้อมัน ได้เอาเกิ๋นก่ายขึ้นแปดเจ้นเกิ๋นนะเชียว เออ งัวตั๋วหลงอั้นล้ำเหลือ จะเอาหญ้าตี้ไหนมาเลี้ยงมันปอ บ่จ๋ำเป๋นต้องเลี้ยงเชียว มันเซาะกิ๋นคนเดียว ขนาดตั๋วมีบ้านเฮาเพ่นนะ กั๋นมันก้มกิ๋นหญ้า หัวมีเมืองพม่าปู้นนะเชียว เป๋นงัวเป๋นควายข้าบ่หุมเลี้ยง ข้าหุมไปตังของเก่า เออ บ่าเสี่ยว ก๋องหลงวัดเฮามีนี่แก่นนะ ขนาดอยู่บ้านเฮาตี๋ตุ้มเดียวนะเสี่ยว พระธาตุเอย วิหารหลงเอย ตี้อยู่ในเมืองพม่า พังเป๋นแถบๆ เลยอะเสี่ยว ปัดโธ่ ก๋องแก่นใหญ่อั้นล้ำเหลือ แล้วเอาหนังตี้ไหนมาหุ้มมันเชียว ก็หนังโง่มเสี่ยวหน้ากา ปะ อู้หยังอี้ แหลกนักกั๋นเหมาะๆ สักกำเนาะเชียวเนาะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ได้พักเบรกเนาะ พักครึ่ง นั่งเมินล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายสักหน่อยก็ยังแควนมาเนาะ จิบน้ำลงคอ ก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยองนะ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา เวลาขณะนี้ตี 4 กับ 8 นาที 9 นาทีมานี่ละนะ 4 โมงกับ 9 นาที ศรัทธาบางต้านบางคนนั้นก็ลุกมาแล้วนะ แต่บางคนก็ยังนอนยังหลับอยู่ ก็ถือว่ายังเจ๊าอยู่เนาะ ถือว่าเจ๊าอยู่ ก็พักผ่อนสักกำ ก็ลุกมาทำภาระหน้าตี้ นึ่งข้าวเป่าไฟกานี่ ลุกมานึ่งข้าวแหมกิ๋น ทำหุงหาอาหาร ทำสำรับกับข้าว แล้วก็จะได้ไปทำก๋านทำงาน ฮอมใผฮอมมันไป ฮอมหนูก็หนูไต่ ฮอมไหนก็ไหนเตียว อี้นะศรัทธาเนาะ วันนี้ก็มาปบปะกับศรัทธาญาติโยม ตะวานี่เป๋นภาระหน้าตี้ตุ๊ลุง ในวันจันทร์นะ วันจันทร์ตะวานี่ เวลาบ่าย 3 โมงก็บ่สามารถมาเตนมาทันได้เนาะ เพราะว่าวานี้ไปดอยอินทนนท์ ไปกั๋นหลายตุ๊นอยู่เนาะ ไปแสดงปู๊นน่ะ อยู่ปายดอย ปู๊นตางบนดอยอินทนนท์นี่หนาวนะ ฝนก็ตกเดียเนี่ย ตกก็บ่ตกหลายเหมือนกั๋นนะ คนก็นักเนาะ เป๋นวันนวมินทร์มหาราชเนาะ วันคล้ายวันสวรรคตของในหลวง ร.9 เฮานี่นะ ก็โธ่ คนก็หลาย ผู้ว่าราชก๋านเจียงใหม่เนาะ เปิ้นไปเปิดงานวางพวงมาลากั๋นนะ ศรัทธา ข้าราชก๋าน ทหาร ตำรวจก็นัก และปี้น้องชนเผ่าแถม ปกย ก็ดี ปี้น้องตางม้งก็ดี โธ่ ทุกภาคภาษาเนาะ ไปกั๋นนะ ตุ๊เจ้านี่มีหลายนะ มีตุ๊ลุงเขาเองเนาะ ก็เมตตาธรรมอาจ๋ารย์ ต้านพระอาจ๋ารย์บดินทร์ หรือว่าอาจ๋ารย์เบิ้ม เปิ้นเป๋นตี้ปรึกษาตางอินทนนท์เนี่ยนะ เปิ้นก็นิมนต์เจิญไปเอกอะ ก็ปิ๊กมาก็ตึมตัน ก็ต้องขอขอบคุณตางพระอาจ๋ารย์เน้นหลัก ปัญโญนันท์เน่อ เปิ้นเข้ารายก๋านแตน บึดนี้ก็จะได้ไปใส่วันเบอร์กาตุ๊ลุงอะ บึดนี้จะได้เข้ารายก๋านต๋อนบ่าย 3 สลับสับเปลี่ยนวันกั๋นเนี่ยนะ สัปเตอร์ตุ๊ลุงมาวันจันทร์เนี่ยเนาะ มันตันก็อาจ๋ารย์เน้นหลักแตน ตุ๊ลุงก็มาวันก๋านเนี่ย สลับกั๋นวันอะ สลับเป๋นวันได้นะ บ่ใจ้ตลอดไงวะ แล้วก็ขอบคุณตางเจ๊หมวยเน่อ แม่แก้ดน้อยสันทราย โยมอมรวรรณ แม่อมรวรรณ เล้ากุลเนี่ยเนาะ โยมสมพร รัตนัง นะ โยมสมหวัง แล้วก็นางสาวศศิชา สุขคำ อันนี้เปิ้นมาถวายเพลนะ วันซืนนะกะเนาะ วันซืนนะกะ เปิ้นไปตี้วัดปากตางเจริญก็โหลดขึ้นมา ก็ต้องขอขอบคุณเน่อ ตางปี้น้องแม่แก้ดน้อย แม่แก้ดน้อยก็ แต่ป้าเหมิดตวยกั๋นเนาะ ป้าเหมิดตวยก็ขอขอบคุณเนาะ เอา สาปอนนิดหน่อยเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นี่ก็อนุโมทนาเนาะ อ้าว ศรัทธา ต๋อนนี้ไปก็นำเสนอ อันนี้แถมกำนึ่งกั๋นเน่อ นำเสนอสังแถม คนเฮานี่ก็ต่างก็ใค่มีอายุหมั้นยืนยาวอี้นะเนาะ ความปรารถนา คนเฮาตี้เกิดมาก็ต่างก็ปรารถนาตี้ใค่มีอายุหมั้นยืนยาว เหมือนกั๋นจุผู้จุคนนะ เมื่อว่ามีความตั้งมั่นในก๋าน บางคนนี่ก็อายุหมั้นยืนยาวแต๊เน่อ แต่บางคนก็อายุสั้นปานต๋ายก็มี ก็แล้วแต่บุญกุศลของใผมันเนาะ เป๋นเจื้อใดลองฟังผ่อเนาะ คนเฮาเกิดมากู้คู่กู้คนน่ะนะ มีความปรารถนาสูงสุด แล้วก็เป๋นบุญญาลาภอันผาเสริฐยิ่งก็คือ ขอหื้อมีอายุหมั้นยืนยาวเนาะ ความตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน มีความสุขภาพพลานามัยสมบูรณ์แข็งแรงอี้นะ เฮาก็จะหันว่าในสมัยปัจจุบันนี่ เจิญจวนกั๋นวิ่งก๋านกุศลก็ดี อันนี้ก็หาเรื่องออกก๋ำลังอี้นะเนาะ วิ่งก๋านกุศล ปั่นจักรยานก้านี่ ในโอกาสต่างๆ นะ จุดประสงค์ก็คือ หื้อคนเฮามีสุขภาพพลานามัยแข็งแรงนั่นเอง อนามัยดี ทำหื้อจีวิตเฮาสดชื่นรื่นเริง ร่างก๋ายแข็งแรง จิตใจ๋ผ่องใสเน่อ ศรัทธาเน่อ โรคก๋ายโรคใจ๋ เปรียบเสมือนสนิมนะ ก็จะบ่หื้อมาแผ่วพานในร่างก๋ายของเฮา หรือจะมีมาก็เมินๆ ในครั้ง ต๋ามสภาวะธรรม มีเลยก็มีเนาะ มันก็มีพ่อง ดังสุภาษิตกำพังเพยของเมืองเหนือเฮา เปิ้นว่า สะอาดก๋ายเจริญวัย สะอาดใจ๋เจริญสุข สะอาดตี้อยู่ก็เจริญต๋า เนี่ย ศรัทธา แล้วก็เปิ้นก็ว่าจะอุปมาสรีระร่างก๋ายของเฮาเนี่ยนะ เปิ้นว่าเหมือนกับรถยนต์ เหมือนกับเครื่องยนต์กลไก ก็เหมือนกับรถยนต์ มันสมองเหมือนหม้อน้ำ นี่ มันสมองเฮาเนี่ยเหมือนหม้อน้ำ เส้นประสาทนี่เหมือนน้ำมัน จิตใจ๋ก็เหมือนเครื่องยนต์กลไก โลกตี้เฮาอยู่อาศัยดิ้นรนอยู่นี่ก็เปรียบเหมือนถนน ถนนตางรถทุกชนิดตี้จะเตียวมานะ ตี้จะแล่นผ่านมาเนี่ย ถนนนี่นะ ทุกคนก็เดินผ่าน เบื้องต้นนั้นก็ต้องมีสรีระยนต์ นี่ สรีระยนต์ดีแข็งแรงก็คือตั๋วถังดี หม้อน้ำดี น้ำมันดี เครื่องยนต์ดี น้ำมันเบรกดีนะ ดีสมบูรณ์ รถยนต์ก็จะวิ่งได้รวดเร็วราบรื่นนะ จุดหมายปลายตางโดยปลอดภัยนะ จะถึงโดยปลอดภัยทั้งขาไปและขากลับ จีวิตของคนเฮาก็ทำนองเดียวกั๋นเน่อ เมื่อมีสุขภาพดี จิตใจ๋แช่มชื่นเบิกบานผ่องใสแล้ว สติสัมปชัญญะสมองว่องไว แล้วก็จีวิตก็จะสดชื่นราบรื่น มีความสุขนะ ยั่งยืน ฉะนั้นสุขภาพก๋าย สุขภาพจิตใจ๋จึงเป๋นปัจจัยสำคัญ ยิ่งมีส่วนจ้วยหื้ออายุยืนตวยนะ ถ้าว่าจิตใจ๋เฮาดี ร่างก๋ายเฮาดีต่างๆ สุขภาพจิตนี่สำคัญนะ ศรัทธาเนาะ บางคนนี่ โอ้ อยู่เป๋นสุขแต๊ๆ เฮือนหลังแก่โลง แต่ใจ๋มันบ่สุขนี่นะ ใจ๋มันฮ้อนเหมือนหม้อนรกเหมือนกั๋นเน่อ เฮือนโลงโกงในจะเอี้ยเนาะ แต่บางคนเปิ้นอยู่ตูบติดดินนี่ โอ้ หากิ๋นเจ๊าค่ำเจ๊าค่ำ เปิ้นมีความสุข เอ้ย มันเหมือนกั๋น ต๋ามหลักพระพุทธศาสนาต้านกล่าวไว้ว่า เหตุตี้จะหื้ออายุยืนนั้นมีอยู่ห้าอย่างเน่อ โอ้ ฟังไว้นะโลงเน่อ เหตุตี้หื้อเฮาอายุยืนมีห้าอย่าง คือ หนึ่ง บุญ บุญมาก่อนฮะ สอง กุศล นี่ สาม อาหาร ดูอาหารเนี่ยเป๋นตี้สามอะ สี่ จิต ห้า ดินฟ้าอากาศ ดู โอ้ มีห้าอย่างนะโลง คนเฮานี่เกิดมานี่บ่แคล้วคลาดจากความแก่ ความเจ็บ ความต๋าย นี่ อันนี้อันเป๋นแน่แต๊เนาะ ก็อันมันก็เกิดมาต๋อนใดก็ต๋ายต๋อนอั้นเนี่ย ก็ศรัทธาเนาะ แต่ผู้ใดฮู้ฮักษาก๋าย วาจา และก็จิตใจ๋ หื้อสะอาดผ่องใส บ่ขุ่นมัว บ่ขุ่นข้องมองมัวเศร้าหมอง โรคภัยไข้เจ็บก็จะมีน้อยเนาะ เพราะว่าหยัง มันมีปุ๋ยบำรุงดีอะ นี่ ปุ๋ยบำรุงดีคือหยัง เนี่ย ความเหี่ยวเฉา ความเหี่ยวเฉาร่วงโรยก็จะชะลอลงเนาะ เสื่อมไปทีละน้อย ทีละน้อยต๋ามกาลเวลา ก๋านฮักษาสุขภาพอนามัยนะ ปึงระวังเรื่องกิ๋น โอ้ เรื่องกิ๋นขึ้นมาก่อนหั้นแล้ว อาหารก๋านกิ๋นนี่ ศรัทธาญาติโยมตังหลาย มันเป๋นจาใดอาหารก๋านกิ๋นนี่ ก็เวลาว่าเดี๋ยวนี้เฮากิ๋นน่ะ ปุถุชนก็สะสมสารพิษเหมือนกั๋นเนาะ ผักไม้ไส้เคือนี่นะ ไปประมาทนะ ศรัทธา โต้ เอาเซาะซื้อตี้มันมีฮูหื้อหน่อยนะเนาะ อันมันงามลงไป สารพิษมันอาจจะตกค้าง ยามก่อนจะมีด้วยความดันเบาหวานไขมัน หยังต่างๆ เดี๋ยวนี้มันมีสะปะพร้อมหยัง โดยอันวัฒนธรรมก๋านกิ๋นเนี่ยนะ อาหารนี่เป๋นเรื่องใหญ่เนาะ เนาะ แล้วก็ของเสพติดมึนเมาต่างๆ บริโภคอาหารธรรมชาตินะ ธรรมชาติ ธรรมดานะ บ่มักน้อย เปิ้นว่าบ่นักบ่น้อยเกินไป มัชฌิมปฏิปทา กิ๋นมอกปอประทังชีวิตอยู่ได้ เรียกว่ากิ๋นปอสมควรน่ะ สำคัญนะ ข้อสำคัญ ฮักษาสุขภาพใจ๋หื้อสบายสบาย บ่วิตกกังวลเกินไป หรือว่าบ่เคร่งเครียดเกินไป สลัดความตุ๊กข์ออกจากจิตออกจากใจ๋เป๋นบางเวลาเน่อหลวงเน่อ จะไปกึ๊ดหนักปาลูกเข้าโต อันเปรียบเสมือนสนิมเกาะกิ๋นใจ๋ หื้อเฮาเนี่ยผุก่อนไปนะ สนิมเนี่ยนะ ขี้เม่งนะ คันภาษาเมืองเฮานะว่าขี้เม่ง มันเกาะกิ๋นใจ๋หื้อเฮาผุก่อนไปนะ ตังนอกก๋ายคนเฮานะ วันนึ่งก็จะต้อง วันนึ่งต้องบริหารเคลื่อนไหวในอิริยาบถสี่ คือนั่ง นอน ยืน เดิน เปิ้นว่านะ แล้วก็กิ๋น ดื่มกิ๋น แล้วก็ก๋านพักผ่อน ก๋านนอนหลับ เปื้อหื้อธาตุสี่ มีดิน น้ำ ไฟ ลมนี่เป๋นปกติ บ่ชำรุดทรุดโทรม นะ คลำคลาเร็วเกินไป เว้นของเสพติดตี้เป๋นพิษเป๋นภัยต่อร่างก๋ายนะ ตันวางหลักไว้เรื่องบริโภคนะ ก๋านบริโภคอาหารไว้เจ็ดข้อแถมแล้ว หลวงเอ๋ย จ๋ำลำเลยเนี่ย ก๋านบริโภคอาหารเนี่ยนะ เปิ้นวางไว้เจ็ดข้อ คือ นึ่ง ฮู้จักประมาณในก๋านกิ๋นนะ โภชเน ว่าโภชเนมัตตัญญุตา บริโภคอาหารแต่พอควร บ่หนักบ่น้อย ตี้มักได้ยินตี้เปิ้นอู้กั๋นเสมอว่า กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น มันจะมีกำนี่นะเนาะ แล้วก็กำพังเพยของเมืองเหนือเฮาเปิ้นว่าคือ เปิ้นว่ากิ๋นหื้อปอต๊อง หย่องหื้อปอโต นี่ คนอายุสั้นเพราะหยัง นะ คนเฮาเนี่ยนะ อายุสั้นเพราะกิ๋นเกิน กิ๋นเกิน กิ๋นจุนะ กิ๋นหนักล้ำไปนะ อย่างปู่พราหมณ์มันต๊องแตกโลด เนาะ เปิ้นว่าอ้วนจุไขมันหนัก เปิ้นว่าต๋ายเร็วก็มีน้อย เนี่ย คนโบราณเนาะ ตันเตือนไว้ว่า ปาก ลิ้น ฟัน เปิ้นว่าประดุจนึ่งเป๋นอย่างคล้ายกับจอบ จอบก็คือคอบกนี่นะ เสียมขุดหลุมฝังศพตั๋วเองว่ะ เสียมนี่นะ ขุดหลุมฝังศพตั๋วเอง ก็เหมือนพราหมณ์จู้จกหั้น ถ้าบ่ระมัดระวัง ตันจึงสอนไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ กิ๋นข้าวหื้อไว้ต๋าน้ำ แล้วก็สอง หื้อฮู้จักประมาณในก๋านพักผ่อนนอนหลับนะ ในก๋านพักผ่อนนอนหลับ เพราะว่าร่างก๋ายของคนเฮานี่มันเหมือนกับเครื่องจักรเครื่องยนต์ เวลาธรรมชาติ เวลาธรรมชาติเปิ้นจัดตารางไว้ก็คือ หื้อมีมืดมีค่ำ มีก๋างคืนก๋างวัน คือค่ำมืดมาก็พักผ่อนนอนหลับอะนะ ก๋างคืนเปิ้นหื้อนอนหลับโลด เปื้อถนอมแฮงไว้ทำงานในวันต่อไป แต่ว่าตื่นเจ๊ามาเนี่ย อากาศมันแจ่มใสนะ จิตใจ๋ก็สดชื่นเบิกบานนะลุงเน่อ ก๋านนอนหลับ นอนหลับสนิทนะ เปิ้นว่าหลับลุ่มดีนะ โอ้ย คือหลับดีเหาะ หลับลุ่มดีเนี่ย หลับโหลดเลยอะ มันจะโหลดไปนะ มันจะคือโหลดเดียวเถิงเจ๊านะ นะ หลับนอนสนิท หลับสนิท พักผ่อน กึ๊ดว่าเป๋นยาอายุวัฒนะมงคล อายุวัฒนะได้อย่างดีนะ ก๋านนอนหลับนี่นะลุง แต่บางคนต้องปึงยานะ นอนบ่หลับเนี่ย เนาะ คันมียานอนบ่หลับเนี่ย ข้อตี้สาม ฮักษาธาตุ ฮักษาธาตุตังสี่หื้อสมบูรณ์ เพราะดิน น้ำ ไฟ ลม ธาตุสี่นี่นะ เป๋นปัจจัยสำคัญจ้วยประคับประคองจีวิต หื้อคงอยู่ได้สบายสบาย หมั่นดูแลฮักษา นะ หมั่นดูแลฮักษา ไปหาหมอบ่อยๆ พ่อง เวลาเมื่อเฮาผิดปกตินี่นะ ไปผ่อหาหมอ ไปหาหมอเนาะ กั๋นไปหาหมอไอ้เต๋อเนาะ ได้โรคนึ่ง ไปดับเต๋อก็ได้โรค ข้อตี้สี่ลง ข้อตี้สี่นี่ เพราะว่าฮักษาอิริยาบถ ยืนเดินนั่งนอนหื้อสม่ำเสมอว่ะ นี่ เปื้อหื้ออวัยวะตี้มันเฉยชาเจ็บปวด ทำหื้อกระฉับกระเฉงขึ้นมา ก๋านเดินเป๋นก๋านฮักษาอนามัยเป๋นอย่างดี โอ้ ก๋านเดินนี่นะ เป๋นฮักษาอนามัยเป๋นอย่างดีเน่อ ศรัทธา เดินก้า เตียวก้าเนี่ย อันเดียวกั๋น เป๋นก๋านออกก๋ำลังขาดู ขึ้นคันไดนาคนี่ก็เป๋นก๋านขึ้นออกก๋ำลังขานะ เตียวไปเตียวมานี่ แปลว่าสมาธิเคลื่อนไหวเองดูนะ อันนี้ก็เป๋นข้อคิดแถมอย่างนึ่งเน่อ ศรัทธาญาติโยม ต่อไปก็จะนำอันนี้มาอู้ตำกำนึ่งเน่อ ศรัทธา เป๋นหนังสือของป้อครูเฮานะ ป้อครูเก่า ป้อครูศรีนวล แก้วสุข อริยธรรมตอน ตามรอยธรรม ย้ำรอยครู นี่ ก็เกยว่าแล้ว แล้วก็ว่าแถม ซ้ำเข้าไป เพิ่มพูนปัญญาไปเนาะ ฟังไว้เป๋นข้อคิดสะกิดใจ๋เน่อ เปิ้นบอกว่าพระพุทธเจ้าของเฮานี่เปิ้นสอนว่า อัจเฉวะกิจจมาตัปปัง โกชัญญา มรณังสุเว อันนี้เป๋นบาลีเนาะ ศรัทธา แต่ก่อนนี่ครูบาหลวงวัดพระพุทธบาทตากผ้านี่เปิ้นจะมีผ้าเปิ้น ผ้าเปิ้นจะมีเป๋นผ้า ผ้าสีกั๋นเนาะ แล้วเปิ้นจะเขียนข้อคิดตังใต้ตังลุ่มผ้าเปิ้นว่า อัจเฉวะกิจจมาตัปปัง โกชัญญา มรณังสุเว อันนี้เป๋นข้อคิดตี้ดีกั๋นแล้วเนี่ย เปิ้นว่ากิจอันใดตี้กระทำ ตี้ต้องกระทำ หื้อรีบทำหื้อวันนี้ เดี๋ยวนี้อีโด ถ้า แปลว่าทัน ทำทันที ทอ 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 นี่นะ อย่าจ๊าเป๋นอันขาดอีโด เพราะว่าเฮาบ่ฮู้ว่าความต๋ายอาจจะมาเมื่อใด อาจจะมาวันพูกวันฮือนะ ตี้สุดของชีวิตของเฮาก็จะมาเถิงเมื่อใด เฮาก็บ่ฮู้ บ่มีใผก๋ำหนดฮู้ได้นะ ฮู้ได้อย่างเดียวว่า สักวันนึ่งเวลานึ่ง เฮาก็จะต้องมาเถิงในวันสิ้นสุดของเฮาแน่ๆ อันนี้นะ บาลีเปิ้นตึงว่าแต๊ ศรัทธาเนาะ เป๋นตี้น่าคิดแต๊ๆ นะ อัจเฉวะกิจจมาตัปปัง โกชัญญา มรณังสุเว เพียรทำกุศลให้ถึงพร้อมเสียในวันนี้ เพราะวันพรุ่งนี้ไม่แน่ อาจจะได้พลัดพรากจากกันไป เหมือนเพลงตี้ตุ๊ลุงเปิดว่า วันซืนก็ได้ พรุ่งนี้ไม่มีแน่นอนน่ะนะ รักกันวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป็นไปนะ ฮักกั๋นแป้งกั๋นไว้ในโลกเน่อ ฮักกั๋นแป้งกั๋นไว้ จะไปจังกั๋น ถ้าจังกั๋นก็เกิดสงครามนะ โดยเฉพาะสองเฒ่าเฮานี่ ลูกเต้าเหล่าหลานเหลนเขาก็ไปลุงตั้งลุงหอลุงเฮินกั๋นหมด เขาบ่มาผ่อมาก้อยเฮาอะ เขาก็ผ่อลูกผ่อเต้า ผ่อลูกผ่อเมียเขาปู๊น เฮาอยู่กั๋นสองเฒ่าก็หวังปึงเนี่ยเนาะ ปึงสองเฒ่านี่อ๋อ เนี่ย ได้จ้วยเหลือเฟือฟายกั๋น เจ็บปิ๋นยินอุ่นก็บีบนวดหื้อกั๋นไป หื้อก๋ำลังใจ๋กั๋นไป จะไปบาดหมางกั๋นเน่อ เพราะว่าพรุ่งนี้ไม่มีอะไรแน่นอนเนาะ แล้วพระพุทธเจ้าเปิ้นสอนเรื่องกรรมด้วย กรรมนี่ก็คือว่าผลของกรรม ผลของกรรมก็คือสัตว์ตังหลายมีกรรมเป๋นของต๋น เหมือนกั๋นหมด เฮาตึงมื้อตึงวันเกิดมาใจ๊กรรมเหมือนกั๋นหมดอะนะ แล้วแต่จะเป๋นกรรมฮ้ายกรรมดี บางคนก็เกิดมานี่ก็ โอ้โต้ ตุ๊กข์ยากไร้เข็ญใจ๋ กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน บางคาบก็ได้กิ๋น บางคาบก็บ่ได้กิ๋น ตุ๊กข์เย็น ตุ๊กข์ไร้เข็ญใจ๋ เอี้ย ศรัทธา แต่บางคนนี่ก็เกิดมานี่ก็ อู้ นั่งอยู่บนก๋องเงินก๋องทอง นี่ มีข้าวของสัมปติมากมายนะ ดูตางกิ๋น ดูตางใจ๊ ดูตางจกจ่ายเตตาน เนี่ย เพราะว่าจาติแล้วปางหลังในธรรมนิพพานสูตรเปิ้นตึงว่าดู ใค่มั่งมีสีสุข ใค่มีเงินมีคำก็หื้อตานนี่ ใค่มีผิวพรรณวรรณะงาม ใค่มีรูปหล่อรูปสวยรูปงาม หื้อฮักษาศีล เนี่ย ใค่มีสติปัญญาเนาะ มีผญาปัญญา หื้อเจริญเมตตาภาวนา ไอ้เนี่ย ในธรรมเปิ้นว่าเนี่ยเนาะ แต่บางคนเกิดมาก็ทุพพลภาคนะ เป๋นคนเสองกะกำสะกายเนี่ย มัน คนเฮามันเกิดมาใจ๊กรรมอะเนาะ ตุ๊ลุงหันในคลิปตี้เปิ้นถ่ายไว้ มันมีสุนัขหมาตั๋วนึ่งนะ สุมาเน่อลุงเน่อ มันมีขาหน้าสองขาน่ะเนาะ ตังก้นมันมีขานะ มันเตียวสองขาได้นะ นั่นมันยังชีวิตของมันได้นะ อันนี้ก็กึ๊ดว่าเกิดมาใจ๊กรรมเหมือนกั๋นลูก เกิดมาใจ๊กรรมเหมือนกั๋น สุนัขตั๋วนี้นะ นี่ เนี่ย พระพุทธเจ้าเปิ้นสอนเรื่องกรรม แล้วก็ผลของกรรมว่า สัตว์ตังหลายน่ะ มีกรรมเป๋นของต๋น ฉะนั้นพุทธศาสนิกชนของเฮานี่เลิกทำความชั่ว ควรเลิกความเจื้อ เลิกความเจื้อนะ บ่ใจ้ชั่วนะ ควรเลิกความเจื้อ เลิกงมงาย ว่าลุ่มหลงสิ่งตี้บ่ควร เช่น ไปเจื้อเวทมนต์คาถากาอี้นะเนาะ เจื้อหมอดูหมอเดาเป่าเสกเลย บางคนก็เจ็บป่วยเมยไข้ปางต๋ายแล้ว ก็บ่ยอมไปกิ๋นยา บ่ยอมไปโฮงยา ไปหาแพทย์หาหมอพยาบาล กลับไปสนใจ๋แต่ตางผีสางว่านะ ไปไหว้ผีกา ไหว้เก๊าไม้ ไหว้แม่น้ำ ไหว้ภูเขา ไหว้จุมโปกอี้ดู ขอหื้อจ้วยเหลือ หื้อหายป่วยหายไข้เต๊อะอี้นะ อย่าลืมกำว่านะ สัตว์โลกตังหลายย่อมเป๋นไปต๋ามกรรม ว่าไปเป๋นต๋ามกรรม อี้ดูเปิ้นว่านะ นะ ก๋านกระทำใดๆ ตี้เจ้าได้ประโยชน์นะ แต่ผู้อื่นสูญเสียประโยชน์ สิ่งนั้นแลเจ้าเอ๋ย อย่าทำนะ เอ้ดู อย่าทำ ทำนาบุญลางคุณกา เอ้นะ ก๋านกระทำใดๆ ก็ต๋าม ถ้าเจ้าได้ความสุข แต่ว่าผู้อื่นได้รับความตุ๊กข์ สิ่งเหล่านั้นเจ้าอย่าทำเด้อ นี่ เจ้าอย่าทำ ก๋านกระทำใดๆ ตี้เจ้าได้รับความดี แล้วก็ผู้อื่นก็ได้รับความดีโดยเช่นนี้ เจ้าจงทำ รีบทำทันที ท เที่ยวทั่วไทย รีบทำทันที นี่ อันนี้ก็เข้าท่าเน่อ หนังสือธรรมะ รอยอริยธรรมของป้อครูศรีโนนแก้วสุขเน่อ เปิ้นอยู่ปู๊นบ้านน้ำดิบน้อย มอบหมายถวายหื้อตุ๊ลุง ยามเมื่อปาเวณี วัดดงนิมิตรอะนะ มาท่ามกลางฝนตกลอ ป้อครูนะ โอ้ ก่อนนี่เปิ้น ป้อครูนี่เปิ้นสรรเสริญ สรรเสริญเปิ้นนะ สรรเสริญเปิ้น ก่อนนี่เปิ้นเป๋นครูสอนหนังสือ เปิ้นก็สอนตุ๊ลุงเขาเนี่ยนะ แล้วเปิ้นมีวาทศิลป์ดีเนี่ย เปิ้นเป๋นโฆษกะ เป๋นโฆษกอู้เรื่องพิธีกร เจ้าพิธีกรศาสนพิธีต่างๆ นี่ บ่ว่าจะเป๋นงานบุญ งานโบสถ์ งานขาวดำกาเนี่ย เปิ้นเป๋นโฆษกแผวสุสานป่าจ๊าปู๊นเน่อ หื้อฟังเปิ้นก็ม่วนนะ เป๋นพิธีกรเนี่ย อันนี้ก็ เดี๋ยวนี้เปิ้นก็อายุ 90 ปี๋แล้วนะ 90 ปี๋แล้ว อาจ๋ารย์ป้อครูเก่าเฮานี่นะ ก็ต้องขอขอบคุณป้อครูเน่อ ตี้มอบหมายถวายหนังสือ อันนี้แหมกำเนาะ อริยธรรม เวลาตุ๊ลุงก็ยังหลายอยู่ สารธรรมตี้ดีสำหรับปวงชน นี่ บุคคลผู้ประกอบด้วยธรรม ธรรมสองอย่างคือหิริ หิรินี่แปลว่าความละอายต่อบาป อายต่อก๋านทำชั่วบาปกรรม จื้อว่าเป๋นผู้ตั้งมั่นในคุณธรรมความดี คนตระหนี่จื้อว่าคนโกงตั๋วเอง แน่ คนสุรุ่ยสุร่ายก็จ่ายของดี จื้อว่าเป๋นคนโกงลูกหลานว่ะ เออ เป๋นคนโกงลูกหลานว่ะ ศรัทธา นะ เปิ้นว่า หมายความว่ามีคุณธรรมตี้ดีนะ หิริโอตตัปปะนี่นะ หิรินี่ก็คือความละอายแก่ใจ แล้วก็ต่อไปงานก็คือชีวิต ชีวิตก็คืองาน นะ เปิ้นว่างานบ่มีก็คอยงาน ถ้านอนนานงานน้อย นอนบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า หลวงป้อพระครูอาทรวิสุทธิคุณเปิ้นจังเตสน์นะ ได้ยินเปิ้นว่านะ คอยงานนานน้อย คอยบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า ไม่ว่าตุ๊เจ้าหรือโยม อันเนี้ยนะ งานคือชีวิต ชีวิตก็คืองาน บันดาลสุขนะ ทำหื้อสนุก แล้วก็จะเป๋นคนสุขเมื่อทำงาน เนี่ย ชีวิตก็คือลมหายใจ ลมหายใจใผก็ฮู้ ชีวิตคือก๋านต่อสู้ ควรศึกษา ชีวิตคือกิจก๋านงานตระการต๋า ชีวิตก็คือก๋าลเวลาตี้คุ้มครอง นี่นะ ศรัทธา ต่อไปคนเกิดนะ ทุกคนเกิดมาเป๋นคนชั่วดีมีจน นี่ เป๋นผลแห่งกรรม ตนทำมาเองทั้งสิ้น ใผอื่นบ่เกี่ยวข้อง เออ แต๊กั๋นเนาะ กรรมเป๋นผู้กำหนดนะ ศรัทธาญาติโยม เออ ก็ในธรรมมันก็ว่า อย่างพระครูว่าอี้กะ คือกรรมเนี่ยเป๋นตั๋วกำหนดเนาะ คนเฮาเกิดมานี่เป๋นตั๋วละคร โลกนี้ก็คือละคร เออ ตี้ตั๋วละครก็หมู่เฮาตังหลายน่ะ แสดงเป๋นตั๋วละคร เป๋นป้อ เป๋นแม่ เป๋นลูก เป๋นลูก เป๋นหลานไปอะเนาะ เป๋นครูบาอาจ๋ารย์ เป๋นตุ๊เจ้า เป๋นปู่จ๋ารย์นี่กะ แล้วใผกำหนด ใผผู้กำกับก็คือกรรมอะ กรรมเป๋นผู้กำกับนะ กำกับก๋านเฮาเนี่ยนะ ศรัทธา เนี่ย เปิ้นว่าบางคนนี่ ชั่วดีมีจน เป๋นผลแห่งก๋านกระทำของตนเองทั้งสิ้น นี่ เหีย สถานะคนเฮานี่มันเหมือนกั๋นเนี่ย อย่างตี้ในธรรมว่า บางคนก็เกิดมาร่ำรวยมหาศาล บางคนก็เกิดมาทุกข์ไร้เข็ญใจ๋ นี่ แหมต๋อนนึ่งเปิ้นว่า ค่าของคนอยู่ตี้ผลของงาน นี่ อันทรัพย์สินเงินทอง ต๋ายแล้วเอาไปตวยบ่ได้สักอย่าง อันความจริงเป๋นสิ่งตี้บ่ต๋ายวะนะ ความเท็จเป๋นของต๋าย เนี่ย ความเท็จเป๋นของต๋าย ก๋านทำงานคือก๋านปฏิบัติธรรม นี่ ก๋านทำงานก็คือก๋านปฏิบัติธรรมนะ เด็กๆ ตี้หาก เพราะว่าเด็กๆ หากดื้อไม่เชื่อฟังผู้มีพระคุณ ก็จะเจอทุกข์ เจอทุกข์แล้วก็เป๋นบาปกรรมตี้หนักยิ่ง นี่นะ แล้วแถมต๋อนเปิ้นว่า ก๋านเที่ยวก๋างคืน แอ่วก๋างค่ำก๋างคืนนั่นนะ คือควรงดเว้นนะ คือควรงดเว้น เพราะว่ามีแต่อันตราย เออ แต๊กั๋นเนาะ อันตรายยิ่งใหญ่นะ ยิ่งเป๋นเด็กหญิงก็ดี เป๋นเด็กชายก็ต๋ามเต๊อะ ยิ่งจะเป๋นอันตราย ก็บ่ควรตี้จะไปแอ่วเมื่อค่ำเมื่อคืนนะ โดยเฉพาะก็เวลาว่าไปแอ่ว ส่ำใดก็ใส่แหวนใส่สร้อยไปนะ มันโก้เก๋นะ โอ้ เหมือนกับอันเปิ้นว่าหยังก็ตู้ทองเคลื่อนที่นะ ทรัพย์สินนี่ทำหื้อเสียชีวิตได้นะ เป๋นอันตรายตี้สุดเน่อ นี่ อันนี้ก็คือเป๋นคติธรรมของป้อครูศรีนวลแก้วสุข ตี้เปิ้นลิขิตขีดเขียนมาเนาะ เอามานำเสนอหื้อศรัทธาญาติโยมได้ฟังได้ยินกั๋น เป๋นก๋านต่อไปนะ พูก บึด บ่าย 3 ก็ตุ๊ลุงก็เซาะมาแถม เอาธรรมมาเตสน์จ้ำจังก้า มันจะมีนักมีหลาย ก็โง่ก็โง่เนาะ เอาธรรมพ่อง คติธรรมพ่อง ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธา เวลาตี้เหลือนี่ก็จะได้ประกาศข่าวสารงานบุญสักหน่อย เอาเฉพาะกะเดือนตุลานี่ก่อนเนาะ เดือนนี้นะ ก็มีหลายตี้ตี้เปิ้นจะมีก๋านมีงานเดือนตุลานี่ ซึ่งก็เปิ้นจะมี งานตอดกฐิน ตอดกฐินนี่ก็แล้วไปก็หลายวัดหลายวาแล้ว ศรัทธาญาติโยม แต่ยังบ่แล้วเตื้อก็มีทำนัก มันจะมีไปเถิงเดือนยี่เป็งปู้นเนาะ ก๋านละตานนี่นะ ก๋านตานจ๋ำกัดก๋านเพียงเวลา1 เดือน แล้ววัดนั้นต้องมีตุ๊เจ้าห้าต๋นเนี่ย แล้วก็ฮับได้เตื้อเดียว ก็คือเป๋นก๋านละตานเนาะ ศรัทธาญาติโยม บางคนนะก็ว่า ก๋านตานกฐินนี่เป๋นงานใหญ่งานหนัก ความจริงนี่กฐินนี่ก็คือเปิ้นตานผ้าเนาะ ไม้สะดึงก้ามหยังไง ฟังอาจ๋ารย์เน้นหลักเขา ครูบาอาจ๋ารย์เปิ้นเล่าหื้อฟังนะ ก็มันสำคัญก็คือผ้าน่ะ ผ้าไตรก้า ไอ้น่ะ ก่อนนี่เปิ้นเอาอันผ้าดูมาตานหื้อตุ๊เจ้า ก่อนนี่ผ้ามันเข็มเนาะ ผ้ามันเข็ม เปิ้นเตื้อก็ไปเอาผ้าเปิ้นนั้นห่อศพก้ามสังไง เอามาซักสีสวีวัน เอามาหนาบมานุ่งกั๋นอี้ก็มีนะ ก่อนผ้ามันเข็มแล้ว บ่าเดี่ยวนี้ติ๋มตู้ มีใผลู่นุ่งอะนะ มีติ๋มตู้ อันนั้นก็ กฐินนี่ก็มาว่าโดยผ้า แล้วก็เป๋นบริวารนะ ก็เป๋นปัจจัยนี่ก็จะมาแฮงแถมบ่าเน่อ กั๋นว่าละวัดใดกึ๊ดสร้างห้างแป๋งก็อุ่นใจ๋ อันนั้นน่ะเป๋นบริวารมันน่ะนะ คือปัจจัย ได้นักได้น้อยก็ เอ้ย ศรัทธาเนาะ เอามากึ๊ดมาสร้าง เป๋นบริวาร เป๋นปัจจัยเงินทอง แต่ว่าจะไปตั้งกาสูงแล้วไปกั๋นเนาะ จะไปตั้ง ไปกาดสูงหื้อนะ เฮาต้องทำใจ๋เวลานี้ซะ แล้วก็มันนั้น สถานการณ์ข้าวของเงินคำก็หาเข็มไม่ได้ ได้เต้าหื้อจะมัน ได้เต้าหื้อก็สร้างไป เอ้ยเนาะ ได้เต้าใดก็สร้างไป ฉะนั้นก็งานบุญกฐินนี่เป๋นงานบุญใหญ่เน่อ ก็มีวันตี้ 19 นี่หลายวัดเน่อ โดยเฉพาะก็วัดพุทธศรีคีรีปู้น วัดอาจ๋ารย์วรรณชัย ชยานันโท ก็ปากั๋นไปหลายๆ วัดนั้นก็เฮาไปกู้ปี๋กู้ปี๋อะนะ โอ้ ปี้น้อง ชนเผ่า ปี้น้องตัง ปกย ตังกัลยาณิวัฒนาปู้น เปิ้นก็มากั๋นนัก เปิ้นมานอนกั๋นเน่อ มานอนนักนอนหลาย แล้วก็ศรัทธาปี้น้องตังลุ ตังลาบเนี่ยเนาะ ตังพื้นลาบเนี่ยก็ไปกั๋นหลาย ก็ไปกั๋นไปเน่อ วันตี้ 19 ตุลานะ เปิ้นก็สมทบทุนในก๋าน แป๋งพระธาตุเจดีย์ก็เกือบจะแล้วแล้วนะ อันแล้ว แล้วเปิ้นจะมีปอยโหลงเน่อ ต้านพระอาจ๋ารย์วรรณชัย ชยานันโทนะ ก็ไปกิ๋นไปตานกั๋น ก็เฮียเล็กอะเนาะ เปิ้นไปเป๋นประธานอะเนาะ วันตี้ 19 แถมตี้นึ่งก็ ตี้วัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่นี่ก็วันตี้ 19 เหมือนกั๋นเน่อ ก็จะมีก๋านตอดกฐิน สายระยองและระนอง แล้วก็ตังสายตังเมืองฝาง แล้วก็ตังละปูนเจียงใหม่เอ๊ะกะ คือเป๋นกฐินสายสามัคคีเหมือนกั๋นน่ะ วันตี้ 19 ก็จะมีสืบจะต๋าโตยเองอะเนาะ ศรัทธา โดยเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์นี่เปิ้นก็สร้างวิหารมาได้13 ปี๋อะ ศรัทธา แล้วก็บ่าเดี่ยวนี้ก็มันหยุดไปหลายปี๋เนาะ โควิดพ่องก้าอะนะ ปี๋นี้ก็ได้เต้าใดก็จะเอาไปแป๋งวิหารนี่นะเนาะ ก็ยังแถมหลายอยู่เนาะ ศรัทธา อันนั้นก็วันตี้ 19 ก็ จะตานก็ขอบคุณตัง แม่ครูเกษณีตวยเน่อ เปิ้นก็ฮอมมา500นะ ยินดีหลายๆ แล้วแถมตี้นึ่งวันตี้ 19 ก็ตี้วัดสันเมิงเน่อ วัดของพระอาจ๋ารย์เน้นหลักเขาปู้นนะ เปิ้นก็จะมีวันตี้ 19 เหมือนกั๋นเน่อ ตอดกฐินน่ะเด้อ ก็เป๋นทุนในก๋านปอยโหลงอะ 5 6 7 ธันวาปู้น ป๋ายปี๋ ธันวาปู้นนะ ก็โดยต้านพระอธิการ อิทธิกรน่ะ ตุ๊ปี้ เจ้าวัดเปิ้นเนาะ พร้อมด้วยคณะพระสงฆ์ คนเฒ่าคนแก่เปิ้นจะตอดกฐินวันตี้ 19 ตุลาเน่อนะ แล้วก็แถมหลาย 19 ตุลา โอ้ ตี้ 19 นี่หนักเน่อศรัทธาเนาะ 19 นี่ก็มีหลายวัดอยู่ แล้วก็วันตี้ อันนี้มาแล้วเนี่ย วันตี้ 18 ก่อนเนาะ 18 ตี้วัดปากตางเจริญเน่อ 18 นี่ก็วัดปากตางเจริญ 18 ตุลานะ เป๋นวันเสาร์ ต้านพระครูอภิวัฒนวิกรม พร้อมด้วยคณะศรัทธา เปิ้นจะตอดในวันตี้ 18 ตุลาเน่อ ช่วงตอนเจ๊าก็ขอเจิญปี้น้องไปกิ๋นไปตานร่วมกั๋น และวันตี้ 25 ตุลานี่ ตี้อันวัดป่าไผ่บ่อทองนะ ดอยสะเก็ดนะ วัดป่าไผ่บ่อทอง ดอยสะเก็ดนี่ เปิ้นก็จะตอดกฐินในวันตี้ 25 ตุลา ในเมตตาธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ หลวงป้อตี้ปรึกษาเจ้าคณะตำบลเปิ้น แล้วก็ต้านพระอาจ๋ารย์สมเพชรปัญญาโน วันตี้ 25 ตุลา แล้วก็ตี้วัดม่อนปิ่น ตะโปธารามม่อนปิ่นปู้นเน่อ ตุ๊ปี้เลินนะ เมืองฝางปู้น ได้ยินต้านมหาเปิ้นว่าเปิ้นจะมีวันตี้ 25 นะนะ ก็ไปกิ๋นไปตาน ต้านมหาเปิ้นจะไปจ้วยงาน แล้วก็หลายตี้อยู่ วันตี้ 19 ก็จะขึ้นไปบุญดอยขุนแปะ ได้แยกกั๋นนะ เพราะว่าตุ๊ลุงนี่ก็มันซุบจับกั๋นนะ มันแตดกั๋นนะ ตี้วัดพระธาตุดอยน้อยก็คือมาตรงกั๋นเนี่ยนะ แล้ววันตี้ 19 เหมือนกั๋นก็เนาะ ตี้วัดพรหมมงคลท่าล้อด้วยนะ ตี้วัดตุ๊ปี้วันใหม่ด้วยนะ วันตี้ 19 เนาะ นะ แล้ววันตี้ 25 มันก้ำตี้วัดฝายหินเน่อ ตี้ตั้งแห่งสถานีวิทยุนะ วัดฝายหิน วัดฝายหินนี่ก็วันตี้ 25 ตุลาเหมือนกั๋นเน่อ มช. นี่นะ แล้ววันตี้ 18 ตุลาแถมก้ำนี่ก็เปิ้นขอเจิญร่วมทำบุญ ทำบุญทอดผ้าป่าสามัคคีเนาะ เปื้อสมทบทุนในก๋านปรับปรุงภูมิทัศน์วัด คือปูโต๊ะนอนน่ะ หน้าศาลาเนาะ ของวัดใหม่พัฒนาเน่อ วัดใหม่พัฒนานี่ก็ตั้งอยู่ตี้ตำบลยางครามเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลยางคราม เจ้าวัดวัดใหม่พัฒนา เปิ้นก็จะมีโครงก๋านจะปูโต๊ะนอนหน้าศาลานะ หน้าศาลาวัดเปิ้นหั้นนะ ในวันตี้ 18 ตุลาเน่อ เป๋นวันเสาร์อะนะ ก็ใก้มาแล้ว แล้วก็เวลา 16 นาฬิกา ก็คือบ่าย 4 โมงปู้นน่ะ บ่าย 4 โมงปู้นน่ะ เปิ้นจะตานเนาะ ถ้าว่าใผจะฮับเป๋นตารางเมตร ก็ตารางเมตรละ 200 บาท ก็แจ้งความจำนงหมายตี้ต้านพระครูได้เน่อ ในวันตี้ 18 ตุลา ไปตอดผ้าป่า อันนี้เป๋นผ้าป่านะ เปิ้นว่าเป๋นผ้าป่าเนาะ ตี้วัดใหม่พัฒนา ตำบลยางคราม เจิญกั๋นได้เนาะ โดยเฉพาะวันตี้ 19 นี่ก็มีหลายหลายวัด ศรัทธาญาติโยม เป๋นนั่น ตี้เปิ้นจะกิ๋นจะตานกั๋น ดูเหมือนจะเป๋นวัดใหม่หนองหอยด้วยนะ วันตี้ 19 เนี่ยเนาะ ก็ได้ฮับสายตังพระธรรมกาย หลวงพ่อธรรมชโยตวยอีกอะ ตี้เปิ้นจะมาตอดกฐินกั๋น แต่หลายหลายวัดเนาะ 30,000 วัดกั๋นโน้นะ ทั่วประเทศไทย ทั่วไทยอะ 30,000 วัดทั่วไทยเอี้ยเนาะ ก็เป๋นทุนในก๋านตี้ว่ากึ๊ดสร้างห้างแป๋งไป วัดใดตี้เปิ้นมีกึ๊ดมีสร้างก็ได้ทุนกั๋นไปเนาะ ได้ทุนกั๋นกึ๊ดกั๋นสร้างกั๋นต่อไป เดี๋ยวตุ๊ลุงก็จะลองมาตักตังลายหมู่กั๋นเน่อ ศรัทธาเน่อ ตักตังลายหื้อศรัทธาญาติโยม วันนี้ก็เป๋นวันอังคาร บึดเมื่อแลง ตุ๊ลุงก็จะได้มาใส่วันเปิ้น ใส่มื้อใส่วัน พระอาจ๋ารย์เน้นหลักเปิ้นแตนหื้อว่าเนี่ย มาแตน มาเถิงวัดปอ 3 โมงป๋ายเนาะ อันไปปลูกอะ ไปตี้ดอยอินทนนท์ โอ้ บ่ได้ไปเป๋น 10 ปี๋แล้วก็หาเนาะ เอาตังบุญปุ้นนี่ โอ้ เปิ้นแป๋ง เปิ้นปลูกดอกปลูกดง ก็ขึ้นพระธาตุเจดีย์ เอาขึ้นไปเนี่ย เปิ้นมีอันลิฟต์เนาะ มีลิฟต์ขึ้นไป อันนี้ก็แม่ยายจันทร์ แม่จันทร์เลื่อนใสเนาะ ตักเข้ามาตังไลน์ ชมรมสกาย 68 แล้วก็ขึ้นสีขาว 157 ก้ายกะ แล้วก็หลานพัฒนัน โยมพัฒนันแซ่ตั้งนะ วิจิตรไพศาล ตำบลดอยนี่เย็นอกเย็นใจ๋นะ มันหนาวนะ ลมหนาวนะ แล้วก็แดดเนี่ยฮ้อนอะ กันมืดมาก็ตก เหมือนว่าฝนอยู่ตุ้งโหน่ะ มืดมาก็ตกอะ กันฝ่าเมฆผ่านไปนะ ก็ตกอะ โยมนวลนิชชาวชาติเนาะ แล้วก็โยมดอยน้อยพัฒนา หนองหานสันทราย โอ้ แม่เดือนเพ็ญทิมหว่างฟังอยู่เจ้า ปุ้ยสาวคุ้มตะวัน เมืองวะปู้นเน่อ ลงเหนือดอยสะเก็ดเนาะ แม่ครูธัญญาทองอิ่ม กศน. เนี่ย บารมีวังใจชิดก็ฟังอยู่ บุญส่งจากลำปาง สาธุเน่อ ปริญญาเอกวัดราชเมตตาธรรม อาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ครูบาอาจารย์เฮาเนาะ เปิ้นก็ตักมาไหว้สานะครับเน่อ แล้วก็มีท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองไหว้สานะครับเน่อ เปิ้นก็ตักมาตังไลน์ โยมยุพินหอมมาลา ปี้น้อยฟังจากแม่โยกเน่อ ดอยสะเก็ดก็สัด ตางอันฝายหินก็ชัดเจนดีนะ แล้วก็โยมสิรินทิพย์บุญเลิศ อันนี้อยู่ตางกรุงเทพฯ ฟังตางเฟซตางไลน์เนาะ ฟังตางออนไลน์เนาะ ฟังตางออนไลน์ ก็ยินดีหลายๆ ต่อไปก็จะเปิดสายเนาะ ศรัทธาตักตางไลน์กั๋น ศรัทธาก็โทรมา หื้อกำลังอกกำลังใจ๋ คนเล็กคนน้อย 0899556506 นะ อ้าว เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า กำคติธรรมกำยองนะเจ้า ตะกี้ตุ๊ลุง เห็นตุ๊ลุงอู้ตะกี้ก็เลยเอามาเขียนเป๋นคติธรรมนะเจ้า กิ๋นหื้อปอต้อง หย่องหื้อปอโต ไปหลงเมาโมเห็นเปิ้นนะเจ้า เงินทองของเฮาก็บ่มีเต้ากับเปิ้นเน่อเจ้าเลยนา กิ๋นต๋ามฐานะ กิ๋นเหมือนเปิ้นเน่อ อย่างกำเมืองว่ากิ๋นเหมือนเปิ้น แต่อย่าไปกิ๋นอย่างเปิ้นเน่อเจ้า เปิ้นกิ๋นหูฉลาม เฮาก็กิ๋นหูหมูเน่อเจ้าเนาะ กิ๋นต๋ามฐานะ ของใช้เสื้อผ้าก็ไม่ใช้แบรนด์เนม เพราะเราไม่รวยเหมือนเขา อย่าเลียนแบบคนรวยเป็นอันขาด เจ้า ไหว้สาเจ้า อ้าว หลวงพ่อกฤษเข้ามาใหม่ เจริญปอน ครับ ไหว้สา โอ้ ป้อบุญตันเนาะ ฟังเจ้าลุงเอ้ย ฟังเจ้าแล้วเนาะ ในห้องนอน เออ กำลังใจนะท่านเอ้ย ขอบคุณป้อนักๆ เน่อ ครับ ป้อบุญตัน ป่าไร่ สามยอดเน่อ สามยอด ป่าซาง เจริญปอน โอ้ย ดีจังเลย โอ้ หลวงพ่อกฤษ เพลินเลยเนี่ย ไปหาหมอสันทรายมา ไม่ค่อยดีเท่าไหร่ข้างใน เออ เครื่องในอาจารย์ พวกลำไส้ทวารหนัก เขาเอ็กซเรย์ออกมา ครับ เหลือเวลาประมาณสัก 4-5 นาที 7 นาที ครับผม ไหว้สาครับ สาธุ สาธุ หลวงพ่อมานิดอะ ใช่ครับ มาเพื่อให้กำลังใจในการรับฟัง โอ้ ขอบคุณหลายๆ ก็ใจ้สายหลวงพ่อกฤษมันเป๋นภาษาไทยไปต่อให้หน่อย มาหื้อกำลังใจ๋ก๋านฟังเทศน์ฟังสวด วันนี้มาเป๋นรายก๋านพิเศษเนาะ ครับ โอ้ งานเยอะแยะไปหมด ตุ๊ลุงยองเฮานี่นะ กล่าวก้าวัน กล่าวก้าเดือนตุลาก่อน ได้เล็ง แต่ บ่เป๋นหยัง เป๋นหยัง ผมก็จะฝากให้หน่อยว่าวันตี้ 18 วัดป่าไม้แดงหมู่ 2 พระสวนสว่าง วัดปี้วัดน้อง วัดเก่าวัดแก่วัดเดิม แต่ทำบุญประจ๋ำปี๋อย่างเดียว ปี๋นี้มันมีกฐินด้วย หลวงอัน หลวงพี่อันชยานนท์นั่นน่ะ เจ้าเป่งเฮานี่น่ะ ปี๋นี้วันตี้ 18 เน่อ ศรัทธาญาติโยม ถ้ารับทับใก้ต๋ำบลป่าป่อง ต๋ำบลแม่ฮ้อยเงิน แม่โป่ง ใก้ต๋ำบลนี้ ตี้ 18 ครับ ต๋อนเจ๊าเวลา 9 โมง วัดป่าไม้แดงก็มีกะ ป่าไม้แดง หมู่ 2 ต๋ำบลป่าป่องครับ เออ จื้อวัดป่าไม้แดงนี่ ป่าไม้แดงไพศาลสว่าง เออ จื้อวัดไพศาลสว่าง อัน กูเจอ เจ้าเป่งอะ กูเจอผมว่าอันวัดอันตุ๊ลุงเนี่ย วัด ป่าไม้แดง หมู่ 2 ป่าไม้แดง โอ้โห ของมันนี่ป่าไม้แดง หมู่ 9 ต๋ำบลแม่โป่ง เออ ของเปิ้นป่าไม้แดง ไพศาลสว่าง หมู่ 2 ต๋ำบลป่าป่อง เฮานี่มันเป๋นป่าไม้แดง หมู่ 9 วัดใหม่มีโจคฮอมบุญเนี่ย ท่านอาจ๋ารย์หยังก่อ ต้านประจ๋ำปี๋ธรรมดา ต้นเงิน ต้านสังเนี่ยครับ ท่านพระครูหยังก่อ อันเจ้า ท่านอาจ๋ารย์เป่ง พระอันตุ๊เจ้าเป่งนี่นะ เออ จื้อแต๊ๆ อันชยานนท์ ชยานนท์ ตุ๊ปี้เป่ง ตุ๊ปี้เป่งตี้หุมวาว หุมบอกไฟ มันจะก้า โอ้ นั่นแหละ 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 โอ้โห บริวารบอกไฟเยอะแยะไปหมด ผมไปตวยตุ๊ปี้ตุ้ยเนาะ ก่อนอะ ไป โอ้ เปิ้นเจียงฮาย ลำปาง ลำพูน ละไปหมดอะ เปิ้นน้องว่าไปจิแถววัดพระธาตุดอยน้อยปู้นก่อน แต่ก็ จิข้ามน้ำปิงปู้นน่ะ เออ จิบอกไฟ เปิ้นชอบไปตางนี้เนาะ ชัยยา ชัยยาพัฒน์เนี่ย ชัยยานนท์ เออ ชัยยานนท์ ชัยยานนท์ เออ ขึ้นก็เจอกั๋น สวดมาติกา เตสน์วันศพ บ้านบ่อไม้แดงหมู่ 2 ก็มีตึงศพ ตึงจะจัดงานติดต่อกั๋นนักอะ ถ้ามันได้อยู่นั่นละ มันสุนมาเป๋นเตื้อเตื้อเนาะตุ๊ลุงเนาะ ครับ เป๋นเนี้ยตุ๊ลุงก็อู้ไป ผมก็ฟัง ตึงเน้นรักก็ว่าก็ฟัง เน้นรักมาแตนตุ๊ลุงนะ เออ นั่นก็อัน เปิ้น ครูม่ำเตี้ยน่ะ ไปดอยอินทนนท์น่ะกะ โอ้ เข้าใจ๋ หนาวก็บ่นว่ามันหนาวเนาะ โอ้ ลมหนาวเนาะ แต่ว่าแดดก็ฮ้อน กันฝ่าผ่านมาก็ ฝนอ่อยมาว่ะ เออ คือมองอยู่บุญโหเนี่ย อันฝนเนี่ยก็ แต่มันจะตกบางๆ นะ ตกซี่ๆ หน่อยๆ เนี่ย เวลาตกซี่ๆ เหรอ เนี่ยก็ใก้แจ้งเนี่ยก็ตก ผมลุกมาตี 2 ป๋าย โอ้ ฝนตก เออ ตก เออ แต่กะนี่ก่ำคืนก็อ่อยนะ เออ ของดีดอยหล่อก็ยังลิ่นตึกๆ อยู่นี่ มันลงมาเป๋นเตื้อเป๋นเตื้อเนาะ ขอบคุณเนาะ ไหว้สาด้วยความเคารพ ครับผม ฝากขอบคุณ ขอบคุณ โดยแล้วผม ครับ ก็เจอกั๋นบ้านปู้นน่ะ วัดป่าไผ่บ่อทอง อาจ๋ารย์ประเภทเนี่ย ครับผม ครับ ไหว้สา ครับผม สาธุ สาธุ หลวงพ่อครับ เอาสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่อุ๊ย ฟังแดนดินถิ่นล้านนา ชัดเจนนะเจ้า อ๋อ สะเมิงเนาะ แม่อุ๊ย เจ้า เจ้า ไหว้สาเจ้า ฟังอยู่เจ้า ชัดเจนดีเนาะ เออ เดี๋ยวก่อนเน่อ เออ เดี๋ยว 0899556506 ก็เดี๋ยวหลังจากจบตุ๊ลุงแล้วก็วันนี้ก็อาจ๋ารย์สาธิต ธีระปัญโญเนาะ รายการสถาบันธรรมาภิวัฒน์ก็จะต่อตุ๊ลุงเลยนะ เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ หลวง ปอนานเนาะ ครับ ติดต๋ามรับฟังอยู่ตลอดครับ ตั้งแต่ 3 โมงแล้วเนาะ เออ ก็ยังชัดเจนนะครับ เทศน์ก็เขามีสาระประโยชน์ตั้งหลายเนาะ ฝนตก ฝนตกก่อปอนาน ฝนตก ฝนตกครับ แต่หัวค่ำตกอย่างหนักเลยครับ พระเจ้ายังแซะอยู่ครับ อันนั้นมันตกสีนะ ตกบ่หลาย ครับ แล้วก็เริ่มจะหนาวกันแล้วเนาะ ตุ๊ลุงเนาะ ตำบลนี่ย่างเลยว่าเฮ้ย หนาวอะนะ ครับ เออ ก๋ำลังใจ๋ตุ๊ลุงครับเน่อ ขอลุงได้อยู่ดีมีสุขนะครับเน่อ อย่ามีโรคภัยเบียดเบียนเน่อ คุณพระเจ้ารักษาลุงตลอดครับ ขอลุงมีสุขภาพดีครับเน่อ เออ ปี้น้องเมืองน่านเนาะ เออ ขอบคุณป้อหนานหลายๆ เน่อ เออ เอิ้นไปตางโยมธนากรตวยเน่อ โยมธนากรเนี่ย โต้ เปิ้นมากิ๋นมาตานตางวัดอัน ท่านพระครูวรธรรมนาถนะ ก็ตุ๊ลุงถ้าหับได้แล้วเน่อ มัน 57 58 แล้ว ขอสุมาตวยเน่อ ตี้สายเข้ามาเนาะ ผู้ก็โทรมาได้ใหม่เน่อ ก็ประกาศแถมหน่อยนึ่งว่า 18 ตุลาเน่อ เปิ้นจะทำบุญตอดผ้าป่าสามัคคีตี้วัดป่าไม้แดงเน่อ ไพศาลสว่าง หมู่ 2 ตำบลป่าป้อง ตุ๊ปี้เป่งเน่อ วันตี้ 18 ตุลาคมนะ เอาละเนาะ ศรัทธาญาติโยมเอ๋ย ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อน วันพูกค่อยปะกั๋นแถมใหม่นะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง